اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ ނަމާދުގަ ކިޔެވުމާ ބެހޭގޮތުން، ސޫރަތުލް ފާތިޙާ އަށް ފަހުގަ ކިޔަވާ ސޫރަ ކިޔެވުމާ ބެހޭގޮތުން. މި ވާހަކާގަ އަޅުގަނޑުމެންގެ ފިލާވަޅު ބިނާކުރާނީ އަލްއިމާމް އިބްނު ޤައްޔިމް އަލްޖައުޒިއްޔާ ލިޔުއްވާފައިވާ ޒާދުލް މަޢާދު ފީ ހަދްޔި ޚައިރިލް ޢިބާދު މި ފޮތުގަ އޭނަ ލިޔުއްވާފައިވާ ވާހަކަތަކުގެ މައްޗަށް. އޭގެ ފަހުގަ އިރާދަކުރެއްވިއްޔާ މި މައުޟޫޢުގަ އަލްއިމާމު ޝައުކާނީ ވިދާޅުވެފައިވާ ވާހަކަފުޅުތަކަށް އަދި ވަގުތު ވެއްޖެކަމުގަ ވާނަމަ ދެންނެވި އެހެން ދުވަހަކު ފަޟީލަތު ޝައިޚް ނާޞިރުއްދީން އަލްބާނީ ލިޔުއްވާފައިވާ ފޮތުގަ ހަމަ މި މައުޟޫޢުގަ މިދެންނެވި ސޫރަތުލް ފާތިޙާ ފަހުގަ ކިޔަވާ ސޫރަތްތައް ކިޔުމާ ބެހޭގޮތުން އެބޭބޭފުޅުން ދައްކާފައިވާ ވާހަކަތަކަށް އަޅުގަނޑުމެން ބަލާލާނަން އިރާދަކުރެއްވިއްޔާ. އާދެ، އެންމެ ފުރަތަމަ ސޫރަތުލް ފާތިޙާ ކިޔަވާނެ ގޮތް. ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވާނެ ގޮތާ ބެހޭގޮތުން، އަދި ސޫރަތުލް ފާތިޙާ ނޫން ވެސް ޤުރުއާންގެ އާޔަތްތައް ކިޔަވާ ވިދާޅުވާއިރުގަ އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވަނީ ނަމާދުގަ ވެސް އަދި ނަމާދުގަ ނޫނަސް ކޮންމެ އާޔަތަކަށް ވެސް ހުއްޓަވާފަ މަޑުކުރައްވާފަ ދެން އަނެއް އާޔަތް ފައްޓަވަނީ. އެގޮތުން ސޫރަތުލް ފާތިޙާ ވެސް އެގޮތަކަށް ވެސް އެއް ނޭވާއިން ނުވަތަ ދެ ނޭވާއިން ނުވަތަ ތިން ނޭވާއިން ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނިންމައެއް ނުލައްވާ. އެކަމަކު ކޮންމެ އާޔަތަކަށް ވެސް ހުއްޓަމުން އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވަނީ. އެހެންވީމަ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ރިވާކުރައްވާ ޙަދީޘްފުޅުގަ އަނަސް އިބްނު މާލިކް ކިބައިން ސުވާލު ކުރެވެނީ، سئل أنس كيف كانت قراءة النبي صلى الله عليه وسلم. އަނަސްގެފާނާ ސުވާލު ކުރެވެނީ ރަސޫލުﷲ ގެފާނު ކިޔަވާ ވިދާޅުވަނީ ކޮންފަދައަކުންތޯއޭ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، فقال كانت مدا. ރަސޫލުﷲ ގެފާނު ކިޔަވާ ވިދާޅުވުން ވަނީ އެ ދަންމަވަން ޖެހޭ ތަންތަނަށް ދަންމަވާފައި. ثم قرأ بسم الله الرحمن الرحيم يمد، يمد بسم الله ويمد بالرحمن ويمد بالرحيم. ދެން އަނަސް އިބްނު މާލިކް ކިޔަވާ ވިދާޅުވަނީ، بسم الله الرحمن الرحيم ކިޔަވާ ވިދާޅުވިއިރުގަ، بسم الله، މި ﷲ ލަފްޒުލް ޖަލާލާ ދަންމަވާފަ، އަދި އައްރަޙްމާން، އައްރަޙްމާންގެ މީމް ވެސް ދަންމަވާފަ، އައްރަޙީމް ވެސް ދަންމަވާފަ މި ވިދާޅުވަނީ، بسم الله الرحمن الرحيم. މިފަދައިން. އެހެން ރިވާޔަތެއްގަ އަނަސް އިބްނު މާލިކް ވިދާޅުވަނީ، يمد مدا، ދަންމަވަން ޖެހޭ ތަންތަން ދެންމެވުމަކުން އެކަލޭގެފާނު ދަންމަވޭ. އެހެން އެގޮތަކަށް ވެސް ދަންމަވަން ޖެހޭ ތަންތަން ކުރުގަޅުވާލާފަ އެ މައްދު ފާޅުނުވާ ގޮތަކަށް ނޫން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކިޔަވާ ވިދާޅުވަނީ. އަދި އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ސުވާލު ކުރެވެނީ، ރަސޫލުﷲ ގެފާނުގެ ކިޔަވާ ވިދާޅުވުމާ ބެހޭގޮތުން. އުއްމު ސަލަމާ ވިދާޅުވަނީ، كان يقطع قراءته آية آية. ރަސޫލުﷲ ގެފާނު ކިޔަވާ ވިދާޅުވާ ކޮންމެ އާޔަތެއް ވެސް ވަކިވަކިން މެދުކަނޑުއްވާފައި ކިޔަވާ ވިދާޅުވަނީ. ކޮންމެ އާޔަތެއް ވެސް ނިންމަވާފަ މެދުކަނޑުވާލައްވާފަ ދެން ޖެހިގެން އޮންނަ އާޔަތް އަނެއްކާ ފައްޓަވަނީއޭ. އެގޮތަކަށް ވެސް ދެ އާޔަތެއް ގުޅުވާލައްވައިގެން ކިޔަވާ ވިދާޅެއް ނުވޭ. ދެން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ކިޔަވާ ވިދާޅުވަނީ، بسم الله الرحمن الرحيم، الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين. މި ކިޔަވާ ވިދާޅުވުމުގަ ކޮންމެ އާޔަތަކަށް ވެސް އެ އާޔަތް ނިމޭތަނަށް މަޑުކުރައްވާފަ މި ކިޔަވާ ވިދާޅުވަނީ. އެހެންވީމަ އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ މި ޚަބަރު ދެއްވަނީ ރަސޫލުﷲ ގެފާނު ކިޔަވާ ވިދާޅުވަނީ މިފަދައިންނޭ. ކޮންމެ އާޔަތެއް ވެސް ނިމޭތަނަށް މަޑުކުރައްވާފަ ކިޔަވާ ވިދާޅުވުން މެދުކަނޑާލައްވާފަ ދެން އަނެއްކާ ޖެހިގެން އާޔަތް އަނެއްކާ އަލުން ފައްޓަވަނީ. ފައްޓަވާފަ ހަމަ އެ އާޔަތް ވެސް ނިމުނީމަ ކިޔަވާ ވިދާޅުވުން މެދުކަނޑާލައްވާފަ ނޭވާލައްވާފަ އަނެއްކާވެސް ދެން ޖެހިގެން އާޔަތް ކިޔަވާ ވިދާޅުވަނީ. އެހެން ރިވާޔަތެއްގަ އުއްމު ސަލަމާ ވިދާޅުވި ކަމަށް މިއޮންނަނީ، كان إذا قرأ قطع آية آية. ރަސޫލުﷲ ގެފާނު ކިޔަވާ ވިދާޅުވެއްޖެ ކަމުގަ ވާނަމަ، ކޮންމެ އާޔަތަކުން އާޔަތަކުން މަޑުކޮށްލައްވައި. ކޮންމެ އާޔަތެއް ވެސް ކިޔަވާ ވިދާޅުވެފަ މަޑުކޮށްލައްވައި. يقول بسم الله الرحمن الرحيم ثم يقف، ثم يقول الحمد لله رب العالمين ثم يقف، ثم يقول الرحمن الرحيم مالك يوم الدين. އުއްމު ސަލަމާ ވިދާޅުވަނީ، އެކަލޭގެފާނު بسم الله الرحمن الرحيم ކިޔަވާ ވިދާޅުވެއްޖިއްޔާ، ދެން بسم الله الرحمن الرحيم ކިޔަވާ ވިދާޅުވުމަށްފަހުގަ މަޑުކުރައްވައި، ދެން އޭގެ ފަހުގަ ކިޔަވާ ވިދާޅުވޭ، الحمد لله رب العالمين، ދެން އަނެއްކާވެސް މަޑުކުރައްވައި، މަޑުކުރައްވާފަ ދެން ކިޔަވާ ވިދާޅުވޭ، الرحمن الرحيم مالك يوم الدين. އެހެން މި އިނގޭ އެއްޗަކީ ސޫރަތުލް ފާތިޙާ ރަސޫލުﷲ ގެފާނު ކިޔަވާ ވިދާޅުވާއިރުގަ އެ ސޫރަތުގެ ކޮންމެ އާޔަތަކަށް ވެސް މަޑުކުރައްވާކަން. އެހެންވީމަ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވާއިރުގަ ހަތް ފަހަރު މަޑުކުރައްވާ، ސަބަބަކީ ސޫރަތުލް ފާތިޙާގަ ހަތް އާޔަތް އެކުލެވިފައިވާތީވެ. ދެން ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވެ ނިމިއްޖިއްޔާ، ދެން އެހެން ސޫރަ ކިޔަވާ ވިދާޅުވަނީ. އެހެން ސޫރަތެއް ކިޔަވާ ވިދާޅުވާ އިރުގަ، އިމާމް އިބްނު ޤައްޔިމް ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބައެއް ފަހަރަށް ދިގުކޮށް ކިޔަވާ ވިދާޅުވޭ، އަނެއްބައި ފަހަރަށް މެދުމިންވަރަކަށް ކިޔަވާ ވިދާޅުވޭ، އަދި ގިނައިން ކިޔަވާ ވިދާޅުވަނީ މެދުމިންވަރަކަށޭ. މާނައަކީ ދިގުކޮށްނެއް ވެސް ނޫނޭ، އަދި ކުރުކޮށްނެއް ވެސް ނޫނޭ، މެދުމިންވަރަކަށޭ. އަދި ބައެއް ފަހަރަށް ބައެއް ޙާލަތްތަކުގަ ސަބަބެއް މެދުވެރި ވެގެން ކުރުކޮށް ކިޔަވާ ވިދާޅުވޭ. އެހެންމަ އިބްނުލް ޤައްޔިމް މި އިޝާރަތް ކުރައްވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެގޮތަކަށް ވެސް އެއްވެސް ނަމާދެއްގަ ކުރުކޮށް ކިޔަވާ ވިދާޅުވަނީ ކޮންމެސް ސަބަބެއް މެދުވެރިވުމުންނޭ. އެ ކުރުކޮށް ކިޔަވާ ވިދާޅުވަން ޖެހޭ ކޮންމެސް ސަބަބެއް މެދުވެރިވުމުން. މިސާލަކަށް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިވިވަޑައިގަތީ ކުޑަ ކުއްޖަކު ރޯ އަޑު. އެކަލޭގެފާނު މިސްކިތުގަ ކުޑަ ކުއްޖަކު ރޯ އަޑު އިވިވަޑައިގަންނަވާފިޔާ، އެކަލޭގެފާނަށް އެބަ އެނގިވަޑައިގަންނަވާ އެ ކުއްޖާގެ މަންމަ ނަމާދުގަ ޖަމާޢަތުގަ ބައިވެރިވާކަން. އެހެންވީމަ އެ ކުއްޖާ އެ ކުއްޖާގެ ރުއިން ހުއްޓާލެއްވުމަށްޓަކާ ނުވަތަ އެ ކުއްޖާ ހަމްދަރްދީވެވަޑައިގަތުމުގެ ގޮތުން އެ ކުއްޖާގެ މަންމަ އަވަހަށް ދޫކޮށްލެއްވުމަށްޓަކާ ނަމާދު ކުރުކުރައްވާ. އަނެއްބައި ފަހަރަށް އެކަލޭގެފާނުގެ އާލާސްކަންފުޅުގެ ސަބަބުން، މިސާލަކަށް ކެއްސުން ކަހަލަ ކަމެއް ދިމާވެފައިވުމުގެ ސަބަބުން ބައެއް ފަހަރަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކުރުކޮށް ކިޔަވާ ވިދާޅުވޭ. އެގޮތުން ރަސޫލުﷲ ކިޔަވާ ވިދާޅުވަނީ އެއްބައި ފަހަރަށް ދިގުކޮށް، ގިނަ ފަހަރަށް މެދުމިންވަރަކަށް. ދެން މެދުމިންވަރަކީ އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތުގަ އައިސްފަވާ މެދުމިންވަރު. މިހާރު އަޅުގަނޑުމެން މި މެދުމިންވަރޭ ބުނުމުން ހިތަށް އަރާނެ މުޅިން ތަފާތު އެއްޗެއް. އެހެންމަ އޭގެ ތަފްޞީލަށް ދާއިރުގަ އިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފަތިސް ނަމާދުގަ 60 އާޔަތާ 100 އާޔަތާ ދެމެދުގެ އަދަދަކަށް ކިޔަވާ ވިދާޅުވޭ. ބައެއް ފަހަރަށް ފަތިސް ނަމާދު ކުރައްވާއިރުގަ އެކަލޭގެފާނު ސޫރަތު ޤާފް ކިޔަވާ ވިދާޅުވޭ. ޤާފް والقرآن المجيد، ސޫރަތު ޤާފް ކިޔަވާ ވިދާޅުވޭ. ސޫރަތު ޤާފަކީ 45 އާޔަތް. ބައެއް ފަހަރަށް ސޫރަތު ރޫމް، ألف لام ميم غلبت الروم، ސޫރަތު ރޫމް ކިޔަވާ ވިދާޅުވޭ. މި ސޫރަތު ރޫމަކީ 60 އާޔަތް އެކުލެވޭ ސޫރަތެއް. ބައެއް ފަހަރަށް ނަމާދު ކުރުކޮށްލައްވާ ޙާލަތުގަ إذا الشمس كورت، އެއީ ޖުޒު ޢައްމަގެ ސޫރަތެއް، إذا الشمس كورت ކިޔަވާ ވިދާޅުވޭ. އަދި ބައެއް ޙާލަތުގަ އެބައޮތް إذا زلزلت الأرض زلزالها، ސޫރަތު ޒަލްޒަލާ ކިޔަވާ ވިދާޅުވެފަ. ދެން އެކަލޭގެފާނު ދަތުރުފުޅެއްގަ އެބަވޭ އަލްމުޢައްވިޛަތައިން، އެއީ ސޫރަތުލް ފަލަޤްއާ ސޫރަތުންނާސް، ސޫރަތުލް ފަލަޤްއާ ސޫރަތުންނާސް ފަތިސް ނަމާދުގަ ކިޔަވާ ވިދާޅުވެފަ. އަދި އެއް ޙާލަތެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސޫރަތުލް މުއުމިނޫން، އެއީ قد أفلح المؤمنون، އެ ސޫރަ ކިޔަވާ ވިދާޅުވަން ފެއްޓެވި. ފައްޓަވާފަ އެ ސޫރަތުގެ މޫސާގެފާނާ ހާރޫންގެފާނުގެ ވާހަކަ އޮންނަ ހިސާބަށް ވަޑައިގެންނެވުމުން، އެކަލޭގެފާނުންނަށް ކެއްސާވަޑައިގަތުމުގެ ޙާލަތެއް ކުރިމަތިވުމުގެ ސަބަބުން މެދުކަނޑާލައްވާފަ ރުކޫޢަށް ވަޑައިގެންނެވި. އެހެންމަ އެކަލޭގެފާނު ސޫރަތުލް މުއުމިނޫން ފެއްޓެވި. ފައްޓާފަ މޫސާގެފާނާ ހާރޫންގެފާނު ވާހަކަ އެ ސޫރަތުގަ މި އަންނަނީ، ثم أرسلنا موسى وأخاه هارون بآياتنا وسلطان مبين. އެއީ އެ ސޫރަތުގެ 45 ވަނަ އާޔަތް. މި ހިސާބަށް ވަޑައިގެންނެވިތަނާ އެކަލޭގެފާނަށް ކެއްސުމުގެ ކަންތައް މެދުވެރިވުމުން އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވުން ހުއްޓުވާލައްވާފަ ރުކޫޢަށް ވަޑައިގެންނެވި. ދެން ހުކުރު ދުވަހުގަ، ހުކުރު ދުވަހުގެ ފަތިސް ނަމާދުގަ ފުރަތަމަ ރަކަޢަތުގަ ސޫރަތު ސަޖިދަ، ألف لام ميم تنزيل السجدة، އެ ސޫރަ ކިޔަވާ ވިދާޅުވެ، އެއީ 30 އާޔަތް އެކުލެވޭ ސޫރަތެއް. ދެން އެ ނަމާދުގެ، ހުކުރު ނަމާދުގެ، ހުކުރު ދުވަހުގެ ފަތިސް ނަމާދުގެ ދެވަނަ ރަކަޢަތުގަ ސޫރަތުލް އިންސާން ނުވަތަ ސޫރަތު ދަހްރޭ ވެސް ކިޔާނެ. އެއީ هل أتى على الإنسان حين من الدهر، އެ ސޫރަތް ކިޔަވާ ވިދާޅުވޭ. އެއީ 31 އާޔަތް އިންނަ ސޫރަތެއް. އެހެންވީމަ މި ދެ ސޫރަތް ފަތިސް ނަމާދުގެ މި ދެ ރަކަޢަތުގަ، ފުރަތަމަ ރަކަޢަތުގަ ސޫރަތު ސަޖިދަ، ދެވަނަ ރަކަޢަތުގަ ސޫރަތުލް އިންސާން، ފަތިސް ނަމާދުގެ، ހުކުރު ދުވަހުގެ ފަތިސް ނަމާދުގަ ކިޔެވުން އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގައި ހިމެނިގެންވާ ކަމެއް. ދެން އެކަމަކު ބައެއް ފަހަރަށް ބައެއް މީހުންނަށް ހީވެފަ އޮންނަނީ ފަތިސް ނަމާދުގަ ސަޖިދަ އޮންނަ ސޫރަތެއް ކިޔެވުން އެއީ އެ ސުންނަތަކީ. އެއީ ކުށް ހީއެއް ކަމަށް އަލްއިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ. އެއީ އެގޮތުގަ ވެސް ފަތިސް ނަމާދުގަ ނުވަތަ ޚާއްޞަކޮށް ހުކުރު ދުވަހުގެ ފަތިސް ނަމާދުގަ ވެސް ސަޖިދައިން އޮންނަ، ސަޖިދައިން ހިމެނޭ ޤުރްއާނުގެ ސޫރަތެއް ކިޔެވުމެއް ނޫން ސުންނަތަކީ. އެކަމަކު ސުންނަތަކީ ސޫރަތު ސަޖިދަ ހަމަ ފެށުނީއްސުރެ ނިޔަލަށް ފުރަތަމަ ރަކަޢަތުގަ، ދެން އޭގެ ފަހުގަ ސޫރަތުލް އިންސާން ފެށުނީއްސުރެ ނިޔަލަށް ދެވަނަ ރަކަޢަތުގަ ކިޔެވުން. އެހެންވީމަ، ބައެއް މީހުން، އިމާމް އިބްނުލް ޤައްޔިމް އިޝާރަތް ކުރާ ފަދައިން، ބައެއް އިމާމުންނަށް ސަޖިދަ އޮންނަ ކޮންމެ ސޫރަތެއް ކިޔެވުން އެއީ ފަތިސް ނަމާދުގެ ސުންނަތަކީ ހީވެގެން ދިޔުމުން. އަދި ޚާއްޞަކޮށް ހުކުރު ނަމާދުގެ ފަތިސް ނަމާދުގަ ސަޖިދަ އޮންނަ ސޫރަތެއް ކިޔެވުން އެއީ ސުންނަތެއް ކަމުގަ ހީވެގެން އެކަންތައް ކުރާތީވެ، ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ ސަޖިދައިން އޮންނަ ސޫރަތެއް، ސަޖިދައިން ހިމެނޭ ސޫރަތެއް ފަތިސް ނަމާދުގަ ކިޔެވުން އެއީ ރަނގަޅު ނޫން ކަމެއް ކަމުގަ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އެބޭފުޅުން ދެކެވަޑައިގަންނަވަނީ ސުންނަތުގަ ނުހިމެނޭ ކަމެއް، އެއީ ސުންނަތުގެ ކަމެއް ކަމުގަ ހަދާގެން އެކަންތައް މަޝްހޫރުވެގެން ދާތީވެ، އެކަންތައް ހުއްޓުވާލެއްވުމުގެ ގޮތުން އެބޭފުޅުން އެކަމަށް އެހާ ހިތްޕުޅު ހަމަޖެހިވަޑައިނުގަންނަވަނީ. އެކަމަކު، ސޫރަތު ސަޖިދަ ހަމަ ފެށުނީއްސުރެ ނިޔަލަށް ފުރަތަމަ ރަކަޢަތުގަ، ދެން ސޫރަތުލް އިންސާން، هل أتى على الإنسان حين من الدهر، އެ ސޫރަ ހަމަ ފެށުނީއްސުރެ ނިޔަލަށް ދެވަނަ ރަކަޢަތުގަ، ފަތިސް ނަމާދުގަ، އެއީ ހުކުރު ދުވަހުގެ ފަތިސް ނަމާދުގަ ކިޔުން އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސުންނަތުގެ ތެރެއިން ހިމެނިގެންވާ ކަމެއް. ދެން މި ސޫރަ މި ކިޔަވާ ވިދާޅުވުމުގެ ޙިކްމަތާ ބެހޭގޮތުން ބޭފުޅުން ވިސްނަވާފަ ބެއްލެވިއިރުގަ އެއީ މި ދެ ސޫރަތުގަ އާޚިރަތް ދުވަހުގެ ވާހަކަ އައިސްފަ އެބަވޭ. އާދަމްގެފާނު ހެއްދެވުނު ވާހަކަ އެ ސޫރަތުލް އިންސާނުގަ. އަދި އާދަމްގެފާނު ހެއްދެވުނު ވާހަކައަށްފަހުގަ ސުވަރުގެއާ ނަރަކާގެ ވާހަކަ މި ސޫރަތްތަކުގަ އައިސްފަ އެބަވޭ. އެހެންވީމަ އެކަމަކީ އެއީ ހުކުރު ދުވަހާ ގުޅިގެން މީސްތަކުންނަށް ހަނދުމަކޮށްދިނުން ވަރަށް އެދެވިގެންވާ ކަންތަކަށް ވާތީވެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ގާތްގަނޑަކަށް ދާއިމީ ގޮތެއްގަ ދަތުރުމަތީގަ ނޫން ނަމަ، މި ދެ ސޫރަ ފަތިސް ނަމާދުގަ، ހުކުރު ދުވަހު ފަތިސް ނަމާދުގަ ކިޔަވާ ވިދާޅުވަނީ. އެހެންވީމަ އެ ސުންނަތަށް ރައްކާތެރިވުން އެއީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެން ވެސް ކުރަން ރަނގަޅު ހެޔޮވެގެންވާ އަދި އެދެވިގެންވާ ކަމެއް. ދެން ހުކުރު ދުވަސް އަދި ޢީދު ދުވަސް ފަދަ ދުވަސްތަކުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސޫރަތު ޤާފް ކިޔަވާ ވިދާޅުވޭ. އަދި އެކަލޭގެފާނު اقتربت الساعة، އެއީ ސޫރަތުލް ޤަމަރު، އެ ސޫރަ ކިޔަވާ ވިދާޅުވޭ. އަދި سبح اسم ربك الأعلى ޔާ، هل أتى، އަދި ސޫރަތުލް ޣާޝިޔާ، މި ދެ ސޫރަ ކިޔަވާ ވިދާޅުވޭ. ދެން މެންދުރު ނަމާދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މެންދުރު ނަމާދުގަ ބައެއް ފަހަރަށް ނިކަން ދިގުކޮށް ކިޔަވާ ވިދާޅުވޭ. ކިހާ ދިގުކޮށްތޯ ކިޔަވާ ވިދާޅުވަނީ؟ އަބޫ ސަޢީދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، كانت صلاة الظهر تقام فيذهب الذاهب إلى البقيع فيقضي حاجته ثم يأتي أهله فيتوضأ ويدرك النبي صلى الله عليه وسلم في الركعة الأولى مما يطيلها. މި އިމާމް މުސްލިމް ރިވާކުރައްވާފަ ރިވާޔަތެއްގަ އަބޫ ސަޢީދު އަލް-ޚުދްރީ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މެންދުރު ނަމާދު ދިގުކުރައްވާ މިންވަރުން މީހަކު ބަޤީޢަށް ގޮސް، މަދީނާގަ އޮންނަ ހިސާބުގަނޑެއް، ބަޤީޢަށް ގޮސް އޭނަގެ ޙާޖަތް ފުއްދާ، އޭނަގެ ބޭނުން ފުއްދާފަ، ދެން އޭނަގެ ގެޔަށް ގޮސް، އޭނަގެ އަހުލުވެރިން ގާތަށް ގޮސް، ދެން ވުޟޫކޮށްގެން އޭގެ ފަހުގަ އޭނަ ނަމާދަށް ދާއިރު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ އެކީގަ އޭނާއަށް ފުރަތަމަ ރަކަޢަތް ލިބޭ. އަބޫ ސަޢީދު ވިދާޅުވަނީ، كانت صلاة الظهر تقام. މެންދުރު ނަމާދު ޤާއިމު ކުރެވެމުން، މެންދުރު ނަމާދު ޤާއިމު ކުރެވުމުން މީހަކު ބަޤީޢަށް ގޮސް އޭނަގެ ބޭނުން ޙާޖަތް ފުއްދާފަ، ދެން އޭނަ އޭނަގެ އަހުލުވެރިން ގާތަށް ގޮސް، ދެން ވުޟޫކޮށްގެން ދެން މިސްކިތަށް ގޮސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ އެކީގަ އޭނާޔަށް މެންދުރު ނަމާދުގެ ފުރަތަމަ ރަކަޢަތް ލިބޭ. އެހެންވީމަ މީ އިނގޭ އެއްޗަކީ މީހަކު ބަންގި ގޮވުމުން، ބަންގި ގޮވުމަށް ފަހުގަ ނުވަތަ ބަންގި ގޮވުމުން އޭނަ ޤަޟާ ޙާޖަތް ކުރުމަށްޓަކާ ނިކަން ދުރު ހިސާބަކަށް މިދަނީ. އެކަށީގެންވާ ދުރުމިން ހިސާބަކަށް ގޮސް ޤަޟާ ޙާޖަތް ކޮށްގެން ދެން އޭނަ ގެޔަށް އައިސް ވުޟޫކޮށްގެން ދެން އޭނަ މިސްކިތަށް އަނެއްކާ އައިސް އަންނަ އިރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަދި ހުންނަވަނީ ފުރަތަމަ ރަކަޢަތުގައި. އެހެން ފުރަތަމަ ރަކަޢަތް އަދި މިހާވަރުން ލިބޭ. އެހެންވީމަ މީ އިނގޭ އެއްޗަކީ މެންދުރު ނަމާދު ކިޔަވާ ވިދާޅުވުން އެކަލޭގެފާނު ދިގުކުރައްވާކަން. ދެން އެކަލޭގެފާނު ބައެއް ފަހަރަށް އަލިފް ލާމް މީމް ތަންޒީލް، އެ ސޫރަތު ސަޖިދަ ބައެއް ފަހަރަށް ކިޔަވާ ވިދާޅުވޭ. ބައެއް ފަހަރަށް ސޫރަތު ސަޖިދަ އެއީ ކުރިންވެސް ދެންނެވި ފަދައިން 30 އާޔަތް އެކުލެވޭ ސޫރަތެއް. ބައެއް ފަހަރަށް ޖުޒު ޢައްމަގެ ސޫރަތެއް ކަމުގަވާ سبح اسم ربك الأعلى ކިޔަވާ ވިދާޅުވޭ. އަދި والليل إذا يغشى والنهار إذا تجلى މި ސޫރަތުލް ލައިލް ކިޔަވާ ވިދާޅުވޭ. ބައެއް ފަހަރަށް والسماء ذات البروج މި ސޫރަ ކިޔަވާ ވިދާޅުވޭ. އަދި ބައެއް ފަހަރަށް والسماء والطارق وما أدراك ما الطارق މި ސޫރަ ކިޔަވާ ވިދާޅުވޭ. މި ދެންނެވުނު ހައްތާވެސް ޖުޒު ޢައްމަގެ ސޫރަތްތައް. ދެން ޢަޞުރު ނަމާދުގަ އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާ ކަމަށް ވަނީ، މެންދުރު ނަމާދުގަ އެކަލޭގެފާނު ދިގުކޮށް ކިޔަވާ ވިދާޅުވާ ކަމުގަ ވާނަމަ، އެ ދިގުކޮށް ކިޔަވާ ވިދާޅުވާ މިންވަރުގެ ދެބައިކުޅަ އެއްބައި. މެންދުރު ނަމާދުގަ މި ދިގުކޮށް ކިޔަވާ ވިދާޅުވާ އިރުގަ، ކުރިންވެސް ދެންނެވުނު ފަދައިން މީހަކު އެ ނަމާދަށް ގޮވާލެވުނީމާ ދެން އޭނަ ޤަޟާ ޙާޖަތް ކުރުމަށްޓަކާ މީހުން އުޅޭ ހިސާބުގަނޑުން ދުރު. މިސާލަކީ މަދީނާގެ މުޖުތަމަޢަކީ އައްސޭރިއެއް، ކަނޑުގެ އައްސޭރި އޮންނަ ތަނަކަށް ނުވާތީވެ، އެމީހުން ޤަޟާ ޙާޖަތް ކުރުމަށްޓަކާ ދާނެ މީހުން އުޅޭ ހިސާބުގަނޑުން ދުރަށް. މީހުން އުޅޭ ހިސާބުގަނޑުން ދުރަށް ގޮސް ޤަޟާ ޙާޖަތް ކޮށްގެން، ދެން އޭނަ ގެއަށް އައިސް ވުޟޫކޮށްގެން، ދެން މިސްކިތަށް އަންނައިރުގަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަދި ފުރަތަމަ ރަކުޢަތުގަ ހަމަ ހުންނަވަނީ. އެހެންވީމަ މި ދިގުކޮށް ކިޔަވާ ވިދާޅުވާއިރުގަ، ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާ މިންވަރު. މީގެ ދެބައިކުޅަ އެއްބައި ނުވަތަ މި މިންވަރުގެ ދެބައިކުޅަ އެއްބައި ޢަޞްރު ނަމާދުގަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކިޔަވާ ވިދާޅުވަނީ. ދެން ހަމަ އަދި މެންދުރު ނަމާދުގަ ކުރުކޮށް ކިޔަވާ ވިދާޅުވާނަމަ، އެ ކުރުކޮށް ކިޔަވާ ވިދާޅުވާ މިންވަރު އެއީ ހަމަ ޢަޞްރު ނަމާދުގަވެސް އެކަލޭގެފާނު ކުރުކޮށް ކިޔަވާ ވިދާޅުވާ މިންވަރު. އެކަމަކު ދިގުކޮށް ކިޔަވާ ވިދާޅުވާއިރުގަ މެންދުރު ނަމާދުގަ ކިޔަވާ ވިދާޅުވާ މިންވަރުގެ ދެބައިކުޅަ އެއްބައި ޢަޞްރު ނަމާދުގަ. ކުރުކޮށް ކިޔަވާ ވިދާޅުވާއިރު މެންދުރު ނަމާދުގަ ހަމަ ކުރުކޮށް ކިޔަވާ ވިދާޅުވާ މިންވަރަށް ޢަޞްރު ނަމާދުގަ މި ވިދާޅުވަނީ. އެހެންވީމަ ކުރުކޮށް ކިޔަވާ ވިދާޅުވަންޏާ އަޅުގަނޑުމެން އިނގޭ މި ދެފަދައިން ބައެއް ފަހަރަށް ސޫރަތު ޠާރިޤް، والسماء والطارق، ބައެއް ފަހަރަށް والليل إذا يغشى، ބައެއް ފަހަރަށް والسماء ذات البروج، ބައެއް ފަހަރަށް سبح اسم ربك الأعلى، މި ސޫރަތްތައް ކިޔަވާ ވިދާޅުވަނީ. އެހެންވީމަ ހަމަ އެ މިންވަރަށް ޢަޞްރު ނަމާދުގަވެސް ކުރުކޮށް ކިޔަވާ ވިދާޅުވަނީ. ދެން މަޣްރިބް ނަމާދުގަ އިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، މަޣްރިބް ނަމާދުގަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރައްވާ ގޮތް އެއީ މިއަދުގެ މިޒަމާނުގަ، އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ އެކަލޭގެފާނުގެ ދުވަސްވަރުގަ، މިއަދުގެ މިޒަމާނުގަ މީހުން ކަންތައް ކުރާ ގޮތާ މުޅިން ޚިލާފަށް ކަންތައް، މުޅިން ޚިލާފަށޭ. ރަސޫލުﷲގެފާނު ކަންތައް ކުރައްވާ ގޮތް އޮތީ މިއަދުގެ މިޒަމާނުގަ މީހުން ކަންތައް ކުރާ ގޮތާ މުޅިން ޚިލާފަށޭ. އަދި އަޅުގަނޑުމެންނަށް ހާމަވެގެން ދާނެ، އަޅުގަނޑުމެންގެ މިޒަމާނުގައި އަޅުގަނޑުމެންނަށް ކަންތައް ކުރެވޭ ގޮތާ ހަމަ މުޅިން ޚިލާފް، މުޅިން ދިމާ އިދިކޮޅު. އެ ކިހިނެއްތޯ؟ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަޣްރިބް ނަމާދު ކުރައްވާއިރުގަ އެކަލޭގެފާނު އެބަ ކިޔަވާ ވިދާޅުވޭ ނިކަން ދިގުކޮށް. އެކަމަކު އަޅުގަނޑުމެންގެ މިޒަމާނުގަ އާދަވެފައިވަނީ މަޣްރިބް ނަމާދުގަ އަދި ހުރިހާ ނަމާދެއްގަވެސް ޚާއްޞަކޮށް މަޣްރިބް ނަމާދުގަ ވަރަށް ކުރުކޮށް ކިޔެވުން. ކިހާ މިންވަރަކަށްތޯ އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވަނީ؟ އިބްނު ޤައްޔިމް ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަޣްރިބް ނަމާދު ކުރައްވާއިރު ބައެއް ފަހަރަށް އެބަހުރި ސޫރަތުލް އަޢުރާފް ކިޔަވާ ވިދާޅުވެފަ، ސޫރަތުލް އަޢުރާފް ދެ ރަކުޢަތަށް ބައްސަވާލައްވައިގެން ކިޔަވާ ވިދާޅުވެފަ. ސޫރަތުލް އަޢުރާފް ފުރަތަމަ ރަކުޢަތުގަ ފައްޓަވާފަ، ދެވަނަ ރަކުޢަތުގަ އެ ސޫރަތް ނިންމަވާފަ. އެހެންވީމަ ސޫރަތުލް އަޢުރާފް މީ 206 އާޔަތް ހިމެނޭ ސޫރަތެއް. ނުވަތަ ކީރިތި ޤުރުއާނުގެ އެންމެ ދިގު ސޫރަތަކީ ސޫރަތުލް ބަޤަރާ. އެއަށްފަހުގަ ދެން ހަމަ އެއާ ޖެހިގެން ވިދިގެން އަންނާނީ ސޫރަތުލް އަޢުރާފް. އާޔަތުގެ ޢަދަދު ގޮތަކުން ނޫން. އާޔަތުގެ ޢަދަދު ގޮތުން ސޫރަތުއް ޝުޢަރާ މާ ދިގުވާނެ. އެ ސޫރަތުލް ބަޤަރާގަ 286 އާޔަތް ހިމެނޭއިރުގަ ސޫރަތުއް ޝުޢަރާގަ ހިމެނޭނެ 227 އާޔަތް. ސޫރަތުއް ޝުޢަރާގަ 227 އާޔަތް، ސޫރަތުލް އަޢުރާފުގަ 206 އާޔަތް. އެކަމަކު، ސޫރަތުއް ޝުޢަރާއަކީ އާޔަތްތައް ނިކަން ކުރު އާޔަތްތަކެއް ހިމެނޭ ސޫރަތެއް. އެހެންވީމަ ސޫރަތުއް ޝުޢަރާއަކީ އެހާ ދިގު ސޫރަތެއް ނޫން. އާޔަތްތަކުގެ ޢަދަދު ގިނަޔަސް އެއީ ދިގު ސޫރަތެއް ނޫން. އެއީ ޢާންމު ގޮތެއްގަ މެދު މިންވަރުގެ ސޫރަތެއް. އެހެންވެ ސޫރަތުލް އަޢުރާފަކީ ސޫރަތުއް ޝުޢަރާއަށްވުރެން ޢަދަދުގެ ގޮތުން އާޔަތުގެ ޢަދަދު މަދުކަމުގައި ވިޔަސް، ކީރިތި ޤުރުއާނުގެ ދެވަނައިން އެންމެ ދިގު ސޫރަތް. 206 ނުވަތަ އާޔަތުގެ ޢަދަދު ގޮތުން ވެސް ތިންވަނަ ސޫރަތަކީ ސޫރަތުލް އަޢުރާފް. އެހެންވީމަ ދެވަނައިން އެންމެ ދިގު ސޫރަތް ކީރިތި ޤުރުއާނުގަ ސޫރަތުލް އަޢުރާފް ކަމަށް ވާއިރުގަ މި ސޫރަތް ރަސޫލުﷲގެފާނު މަޣްރިބް ނަމާދުގަ މި ކިޔަވާ ވިދާޅުވަނީ ދެ ރަކުޢަތަށް ބައްސަވާލައްވައިގެން. އެހެންވީމަ އޭގެ މާނައަކީ މަޣްރިބް ނަމާދުގަ ވަރަށް ދިގުކޮށް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބައެއް ފަހަރަށް އެބަ ކިޔަވާ ވިދާޅުވޭ. މީ ބައެއް ފަހަރަށް ކަންތައް ކުރައްވާ ގޮތް. ބައެއް ފަހަރަށް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަޣްރިބް ނަމާދުގަ ސޫރަތު ޠޫރު ކިޔަވާ ވިދާޅުވެފައި އެބަވޭ. ސޫރަތު ޠޫރަކީ 49 އާޔަތް ހިމެނޭ ސޫރަތެއް. ދެން ބައެއް ފަހަރަށް ސޫރަތުލް މުރްސަލާތް ކިޔަވާ ވިދާޅުވޭ. އެއީ 50 އާޔަތް ހިމެނޭ ސޫރަތެއް. 50 އާޔަތް ހިމެނޭ ސޫރަތެކޭ ދެންނެވިޔަސް އެއީ ކުރު އާޔަތްތަކުން 50 އާޔަތް ހިމެނޭ ސޫރަތެއް ސޫރަތުލް މުރްސަލާތަކީ. ޢައްމަ ޔަތަސާއަލޫނާ ހަމަ ޖެހިގެން ކުރިއަށް އޮންނަ ސޫރަތް. ކޮންމެއަކަސް އިބްނު ޤައްޔިމް ދެން މި ގެންނަވަނީ އަބޫ ޢުމަރު އިބްނު ޢަބްދިލް ބިއްރުގެ ބަސްފުޅު. އަބޫ ޢުމަރު އިބްނު ޢަބްދިލް ބިއްރަކީ މާލިކީ މަޛްހަބުގެ ބޮޑު ޢިލްމުވެރިއެއް، ޙަދީޘް ޢިލްމުވެރިއެއް، ފިޤްހު ޢިލްމުވެރިއެއް. އޭނަ ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކިބައިން ރިވާވެގެންވާ ގޮތުގަ އެކަލޭގެފާނު މަޣްރިބް ނަމާދުގަ ސޫރަތުލް އަޢުރާފް، އަލިފް ލާމް މީމް ޞާދު، އެ ސޫރަތުލް އަޢުރާފް ކިޔަވާ ވިދާޅުވޭ. އަދި ބައެއް ފަހަރަށް އެކަލޭގެފާނު ސޫރަތު ޞާއްފާތު ކިޔަވާ ވިދާޅުވޭ. އެ ސޫރަތު ޞާއްފާތަކީ 182 އާޔަތް ހިމެނޭ ސޫރަތެއް. އެކަމަކު ކުރު އާޔަތްތަކުން އެކުލެވޭ ސޫރަތެއް. އަދި ބައެއް ފަހަރަށް އެކަލޭގެފާނު ސޫރަތު ދުޚާން، ޙާމީމް އައްދުޚާން ކިޔަވާ ވިދާޅުވޭ. އަދި ބައެއް ފަހަރަށް އެކަލޭގެފާނު سبح اسم ربك الأعلى ކިޔަވާ ވިދާޅުވޭ. އަދި އެއްފަހަރެއްގަ އެކަލޭގެފާނު والتين والزيتون މި ސޫރަ ކިޔަވާ ވިދާޅުވޭ. އަދި ހަމަ މަޣްރިބް ނަމާދުގަ އެކަލޭގެފާނު އަލްމުޢައްވިޛަތައިން، އެއީ ސޫރަތުލް ފަލަޤާ ސޫރަތުން ނާސް ކިޔަވާ ވިދާޅުވި ކަމަށްވެސް ރިވާވެގެން އައިސްފަ އެބައޮތޭ. އަދި ސޫރަތުލް މުރްސަލާތް ކިޔަވާ ވިދާޅުވި ކަމަށްވެސް ރިވާވެގެން އައިސްފަ އެބައޮތޭ. ދެން އިމާމް އިބްނު ޢަބްދިލް ބައްރު ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މަޣްރިބް ނަމާދުގަ އަލް މުފައްޞަލް އޭ ކިޔޭ ސޫރަތްތަކުގެ ތެރެއިން ކުރު ސޫރަތްތައް ކިޔަވާ ވިދާޅުވޭ. މި ހުރިހާ ސޫރަތެއް ކިޔަވާ ވިދާޅުވާ ކަމަށް ވެސް މަޝްހޫރު އަދި ޞައްޙަ ރިވާޔަތްތަކުން އަހަރުމެންނާ ހިސާބަށް ޚަބަރު ވާރިދުވެފަ އެބަހުއްޓޭ. ދެން އަލް މުފައްޞަލް އޭ މިކިޔަނީ ޤުރްއާނުގެ ވަކި ބަޔަކަށް. އެއީ އެންމެ ރާޖިޙު ގޮތަކީ ސޫރަތު ޤާފް އިން ފެށިގެން، ޤާފް ވަލް ޤުރްއާނިލް މަޖީދު އިން ފެށިގެން ކީރިތި ޤުރްއާން ނިމެންދެން. އެއީ އަލް މުފައްޞަލް. މުފައްޞަލްގެ ކުރު ސޫރަތްތައް މަޣްރިބް ނަމާދުގަ ކިޔަވާ ވިދާޅުވޭ. ދެން އިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، މުފައްޞަލްގެ ކުރު ސޫރަތެއް ކިޔަވާ ވިދާޅުވި ކަމުގަ ވިޔަސް، ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދާއިމީ ގޮތެއްގަ ކުރައްވާފައިވާ ކަމެއް ނޫނޭ، މުފައްޞަލްގެ ކުރު ސޫރަތެއް ކިޔަވާ ވިދާޅުވުމުން. އަދި މުފައްޞަލް އޭ މި ދަންނަވަނީ އެއީ ސޫރަތު ޤާފް އިން ފެށިގެން ކީރިތި ޤުރްއާން ނިމެންދެން، ސޫރަތު ޤާފް ވަލް ޤުރްއާނިލް މަޖީދު އިން ފެށިގެން ސޫރަތުން ނާސް އާ ދެމެދުގަ. އަދި މި ދެމެދުގަ ހިމެނޭ ސޫރަތަކުން އެންމެ ކުރު ސޫރަތަކީ ހަމަ ޢައްމަ ޔަތަސާއަލޫން، މި ޖުޒު ޢައްމަގެ ވައްޟުޙާ އިން ތިރީގަ ހިމެނޭ ސޫރަތްތައް އެއީ އެންމެ ކުރު ސޫރަތްތައް. މި އެންމެ ކުރު ސޫރަތްތައް މަޣްރިބް ނަމާދުގަ ކިޔަވާ ވިދާޅުވުން އެއީ ދާއިމީ ގޮތެއްގަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރައްވާފައިވާ ގޮތެއް ނޫނޭ. ރަސޫލުﷲގެފާނު ކަންތައް ކުރައްވާފައިވާ ގޮތެއް ނޫން، އަދި ޚުލަފާ ރާޝިދޫން ވެސް ކަންތައް ކުރައްވާފައިވާ ގޮތެއް ނޫން، އަދި އޭގެ ފަހުން ވަޑައިގެންނެވި ބައެއް އަޞްޙާބު ބޭކަލުން ވެސް ކަންތައް ކުރައްވާފައިވާ ގޮތެއް ނޫން. އެކަމަކު އެއީ މަރްވާން އިބްނުލް ޙަކަމް ކަންތައް ކުރެއްވި ގޮތް. މަރްވާން އިބްނުލް ޙަކަމް އޭނާގެ ވެރިކަމުގަ މަޣްރިބް ނަމާދުގަ ދާއިމީ ގޮތެއްގަ މި ކިޔަވަނީ މުފައްޞަލްގަ ހިމެނޭ ކުރު ސޫރަތްތައް ނުވަތަ ވައްޟުޙާ އިން ތިރީގެ ސޫރަތްތައް. އެހެންވީމަ ދާއިމީ ގޮތެއްގަ އޭނަ އެކަން ކުރާތީވެ، ޒައިދު އިބްނު ޘާބިތު ރަޟިޔަﷲ ޢަންހު، އަދި ޤުރްއާންގެ ޢިލްމަށް އަރާ ހުންނެވި މަތިވެރި މާތް ޞަޙާބީ ޒައިދު އިބްނު ޘާބިތު ރަޟިޔަﷲ ޢަންހު އެކަމާ މެދު އިންކާރު ކުރައްވަނީ. އަދި އިންކާރު ކުރައްވަމުން މަރްވާން އިބްނު ޙަކަމަށް ޒައިދު އިބްނު ޘާބިތު ވިދާޅުވަނީ، ما لك تقرأ في المغرب بقصار المفصل وقد رأيت رسول الله صلى الله عليه وسلم يقرأ في المغرب بطول الطوليين. ޒައިދު އިބްނު ޘާބިތު މަރްވާން އިބްނުލް ޙަކަމަށް މި ވިދާޅުވަނީ، ކަލޭ ކީއްވެގެން ހެއްޔޭ މަޣްރިބް ނަމާދުގަ މި މުފައްޞަލްގެ އެންމެ ކުރު ސޫރަތްތައް އަބަދު ކިޔަވަނީ؟ ތިމަންކަލޭގެފާނު ދެކެވަޑައިގެންނެވީމޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެންމެ ދިގު ދެ ސޫރަތުން ދިގު ސޫރަތް ކިޔަވާ ވިދާޅުވާތަން. ދެން މަރްވާން އިބްނުލް ޙަކަމް މި ސުވާލު ކުރައްވަނީ، ސުވާލު ކުރަނީ، އެ ދިގު ސޫރަތުން، އެންމެ ދިގު ދެ ސޫރަތުން ދިގު ސޫރަތަކީ ކޮބާތޯއޭ؟ قال الأعراف. ޒައިދު ބިން ޘާބިތު ވިދާޅުވަނީ އެއީ އަލްއަޢްރާފޭ. އަދި އެއީ އެންމެ ދިގު ދެ ސޫރަތަކީ ސޫރަތުލް ބަޤަރާއާ ސޫރަތުލް އަޢްރާފާ. އެންމެ ދިގު ދެ ސޫރަތުގެ ތެރޭގަ ހިމެނޭ ދިގު ސޫރަތެއް ސޫރަތުލް އަޢްރާފެކޭ. ސޫރަތުލް އަޢްރާފަށް ވުރެން އަދި ސޫރަތުލް ބަޤަރާ ދިގުވާނެ. އެހެންނަމަވެސް އެންމެ ދިގު ދެ ސޫރަތުން ދިގު އެއް ސޫރަތް އެއީ ސޫރަތުލް އަޢްރާފް. އެހެންވީމަ ޒައިދު ބިން ޘާބިތު ވިދާޅުވަނީ ތިމަންކަލޭގެފާނު ދެކެވަޑައިގެންނެވީމޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކީރިތި ޤުރްއާނުގެ އެންމެ ދިގު ދެ ސޫރަތުން ދިގު ސޫރަތެއް ކިޔަވާ ވިދާޅުވާތީވެ މަޣްރިބް ނަމާދުގަ. އެހެންވީމަ އެކަމުގެ ވާހަކައިން މަރްވާން ބިން ޙަކަމް ޒައިދު ބިން ޘާބިތު މި ޚަބަރު ދެއްވަނީ. މި ހަމަ ޞައްޙަ ޙަދީޘެއް ކަމުގަ، އަދި ޞައްޙަ ރިވާޔަތުން އައިސްފައިވާ ޙަދީޘެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އަދި މީ އިމާމް ބުޚާރީއާ އަބޫ ދާވޫދް އަދި އައްނަސާއީ ރިވާ ކުރައްވާފައިވާ ޙަދީޘެއް ކަމަށް ފޮތުގެ މުޙައްޤިޤު ވިދާޅުވަނީ. ކޮންމެއަކަސް އިމާމް އައްނަސާއީ ވެސް ރިވާ ކުރައްވާ ޢާއިޝަތުގެފާނު ރަޟިޔަﷲ ޢަންހާގެ ކިބައިން ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަޣްރިބް ނަމާދުގަ ސޫރަތުލް އަޢްރާފް ދެ ރަކުޢަތަށް ބައްސަވައިގެން ސޫރަތުލް އަޢްރާފް ކިޔަވާ ވިދާޅުވޭ. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم قرأ في المغرب بسورة الأعراف فرقها في الركعتين. މީ އިމާމް ނަސާއީ ހަމަ ޞައްޙަ ސަނަދުން ރިވާ ކުރައްވާފައިވާ ޙަދީޘެއް. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަޣްރިބް ނަމާދުގަ ސޫރަތުލް އަޢްރާފް ދެ ރަކުޢަތުގަ ކިޔަވާ ވިދާޅުވިއޭ. އެއީ ދެ ރަކުޢަތަށް ސޫރަތުލް އަޢްރާފް ބައްސަވައިގެން، މާނައަކީ ސޫރަތުލް އަޢްރާފްގެ ފުރަތަމަ ބައި ކުރީ އެންމެ ފުރަތަމަ ރަކުޢަތުގަ، ސޫރަތުލް އަޢްރާފްގެ ފަހު ބައި ދެވަނަ ރަކުޢަތުގަ. އެހެންވީމަ ކުރިން ވެސް ދެންނެވި ފަދައިން ސޫރަތުލް އަޢްރާފަކީ ޤުރްއާންގެ ދެވަނައިން އެންމެ ދިގު ސޫރަތް. އެހެންވީމަ މިކަމުން އަޅުގަނޑުމެންނަށް ކަނޑައެޅިގެންދާ އެއްޗަކީ، ކުރު ސޫރަތްތައް އަބަދު މަޣްރިބް ނަމާދުގަ ކިޔަވަން އާދަކޮށް އެގޮތަށް އަބަދު ޢަމަލު ކުރުމަކީ އެއީ ސުންނަތުގެ ތެރެއިން ހިމެނިގެންވާ ކަމެއް ނޫނޭ. އެހެންވީމަ އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، ކުރު އާޔަތްތައް މަޣްރިބް ނަމާދުގަ ކިޔަވާ، އަދި ކުރު ސޫރަތްތަކުގެ ތެރެއިން ވެސް އެންމެ ކުރު ސޫރަތްތައް މަޣްރިބް ނަމާދުގަ ކިޔެވުން އެއީ ސުންނަތާ މުޅިން ޚިލާފް ކަމެކޭ. އެއީ މަރްވާން އިބްނުލް ޙަކަމް ޢަމަލު ކުރި ގޮތޭ. މަރްވާން އިބްނުލް ޙަކަމް ޢަމަލު ކުރި ގޮތޭ. މަރްވާން އިބްނުލް ޙަކަމަކީ ކާކުތޯ؟ މަރްވާން އިބްނުލް ޙަކަމަކީ މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހު ވައަރްޟާހު، މުޢާވިޔަތުގެފާނަށް ފަހުގަ އެކަލޭގެފާނުގެ ދަރިކަލުން ޔަޒީދަށް ބައިޢަތް ހިއްޕެވީ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ. ދެން ޔަޒީދުގެ ވެރިކަން ނިމުމުން، ޔަޒީދު އަވަހާރަވުމުން، ޔަޒީދުގެ ދަރިފުޅު މުޢާވިޔާ ކިޔާ ބޭފުޅެއް ވެރިކަމަށް އައީ. އެކަމަކު އޭނަ ވެރިކަމަށް ބޭނުމެއް ނުވި. އޭނައަކީ ވަރަށް އަޅުވެތި ތަޤްވާވެރިއެއް. އެހެންވީމަ އޭނަ ވެރިކަން ދޫކޮށްލީ. ދޫކޮށްލީމަ ދެން މަރްވާން އިބްނުލް ޙަކަމް ވެރިކަމަށް ވެރިވެގަތީ. އެހެންވީމަ ޢިލްމުވެރިން އެއްގޮތަކަށް ވެސް އިޢުތިރާފެއް ނުވޭ މަރްވާން އަކީ ޝަރްޢީ ގޮތުން ވެރިކަމަށް އައިސް ހުރި ވެރިއެއް ކަމަކަށެއް. އެ ސަބަބަކީ މުޢާވިޔަތުގެފާނު ރަޟިޔަﷲ ޢަންހު އޮތީ ޙަސަންގެފާނާ ޞުލްޙަވެވަޑައިގަތުމުގެ ސަބަބުން މުޅި އުއްމަތް އެކަލޭގެފާނަށް ބައިޢަތު ހިފާފަ. ދެން މުޢާވިޔަތުގެފާނު ޔަޒީދަށް ބައިޢަތު ހޯއްދަވާފި ކޮންމެއަކަސް އެކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތާ ޚިލާފަށް އެކަން ދިޔަކަމުގަ ވެސް އެ ބައިޢަތު އޮތީ ހިފާ ނިމިފަ. އެހެންވީމަ އެއީ ޝަރްޢީ ގޮތުން ހަމަ ރަނގަޅު ވެރިކަމެއް، ޝިޔަޢީން އެކަމާ އިދިކޮޅު ހެދިކަމުގަ ވިޔަސް. ދެން ޔަޒީދަށް ފަހުގަ އޭނަގެ ދަރިކަލުން އެ ވެރިކަން ބޭނުން ނުވީމަ، މަރްވާން ބިން ޙަކަމް އެމީހުން ބިރުގަތީ މި ވެރިކަން އަމަވީ ޢާއިލާގެ ތެރެއިން ބޭރަށް ހިނގާދާނެތީ. އެހެންވީމަ އޭނަ ވެރިޔަކަށް އިސްވެ ވެރިކަމަށް ވެރިވެގަތީ. އެހެންވީމަ އޭނަ ވެރިޔަކަށް ވެރިވެގަތުން އައީކީ އެގޮތަކަށް ވެސް ބައިޢަތެއްގެ ތެރެއަކުންނެއް ނޫން. ބައިޢަތެއްގެ މައްޗަކުންނެއް ނޫން. އެހެންވީމަ ޢިލްމުވެރިން އޭނަގެ ވެރިކަމާމެދު، އޭނަގެ ވެރިކަމަކީ ޝަރްޢީ ވެރިކަމެއް ކަމަށް ނުބައްލަވާ. އެހެންނަމަވެސް އޭނަގެ ދަރިކަލުން ޢަބްދުލް މަލިކްގެ ވެރިކަމަކީ އެއީ ޝަރްޢީ ވެރިކަމަކަށް ބައްލަވާ. ސަބަބަކީ އޭނަ އިސްލާމީ އުއްމަތް އެކަތިގަނޑަކަށް ހައްދަވާފަ. ދެން މުސްލިމުންގެ ބައިޢަތު ވެސް އޭނަ ހޯއްދަވާފަ. ކޮންމެއަކަސް މަރްވާން ބިން ޙަކަމަކީ ޢިލްމުވެރިއެއްކަމަށް ދެންނެވީ، ޢިލްމު ހޯއްދަވާފަ ހުރި ބޭފުޅެއްކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. އެހެންނަމަވެސް މަރްވާން ބިން ޙަކަމް އޭނަގެ ވެރިކަމުގެ ދުވަސްވަރުގަ މި އަޅުގަނޑުމެން ވާހަކަ ދައްކާ މައުޟޫޢާ ގުޅިގެން ކަންތައް ކުރި ގޮތަކީ، މަޣްރިބް ނަމާދުގަ ކުރު ސޫރަތްތައް ކިޔުން އާދަޔަކަށް ހެދި. އެހެންވީމަ އެކަމަކީ އިބްނުލް ޤައްޔިމް ވިދާޅުވާ ފަދައިން އެއީ މަރްވާން ބިން ޙަކަމް ކަންތައް ކުރި ގޮތް، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރެއްވި ގޮތެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެންމެ އައުލާވެގެން ވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގަ ހިފުން، މަރްވާން ބިން ޙަކަމްގެ ސުންނަތުގަ ހިފުމެއް ނޫން. ދެން ޢިޝާ ނަމާދުގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރައްވާ ގޮތާ ބެހޭގޮތުން އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢިޝާ ނަމާދުގަ والتين والزيتون މި ސޫރަ ކިޔަވާ ވިދާޅުވި. އަދި މުޢާޛު އިބްނު ޖަބަލަށް ރަސޫލުﷲ ފާނު ނަޞޭޙަތް ދެއްވި، والشمس وضحاها، އަދި سبح اسم ربك الأعلى، އަދި والليل إذا يغشى، މިފަދަ ސޫރަތްތައް ކިޔަވާ ވިދާޅުވުމަށް. އަދި މުޢާޛު އިބްނު ޖަބަލް ޢިޝާ ނަމާދުގަ އިމާމްވެވަޑައިގެން ނަމާދު ކުރެއްވިއިރުގަ ބަޤަރާ ސޫރަ ކިޔަވާ ވިދާޅުވުމަށް، ކިޔަވާ ވިދާޅުވާތީވެ އެކަމަށް ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިންކާރު ކުރެއްވި. އެއީ، މުޢާޛު އިބްނު ޖަބަލް ރަސޫލުﷲ ފާނުގެ އަރިހުގަ ނަމާދު ކުރެއްވުމަށް ފަހުގަ ދެން މިވަޑައިގަންނަވަނީ ޢަމްރު އިބްނު ޢައުފްގެ ބާގާގެ މީހުން، ޢަމްރު އިބްނު ޢައުފްގެ ދަރިކޮޅު މީހުން ތިބޭ ހިސާބުގަނޑަށް ވަޑައިގެން އެމީހުންނާގެން އިމާމުވެ މި ނަމާދު ކުރައްވަނީ. އެ ނަމާދު ކުރައްވާ އިރުގަ ބަޤަރާ ސޫރަ ފައްޓަވައިގެން ބަޤަރާ ސޫރަ ކިޔަވާ ވިދާޅުވާތީވެ، އެކަމުގެ ޚަބަރު ރަސޫލުﷲ ފާނަށް ލިބިވަޑައިގަންނަވަމުން އެކަމަށް އިންކާރު ކުރެއްވި. އެހެންވީމަ، މިތާނގަ މުޢާޛު އިބްނު ޖަބަލް މި ޢަމްރު އިބްނު ޢައުފްގެ ދަރިކޮޅުގެ މީހުންނާ ހިސާބަށް އެކަލޭގެފާނު ވަޑައިގެންނަވަނީ ރޭގަނޑުން ފުދޭވަރެއްގެ ވަގުތުތަކެއް ފާއިތުވުމަށް ފަހުގަ، އެ ރަސޫލުﷲ ފާނުގެ އަރިހުގަ ނަމާދު ކުރުމަށް ފަހުގަ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަކީ އެހާ ލުއިކޮށް އެހާ ކުރުކޮށް ނަމާދު ކުރާ ބޭފުޅަކަށް ނުވާއިރުގަ، އެކަލޭގެފާނަށް ޢަމްރު އިބްނު ޢައުފްގެ ދަރިކޮޅުގެ މީހުން އުޅޭ ހިސާބަށް ވަޑައިގެންނެވޭނީ ވަގުތުތަކެއް ފާއިތުވާ ފަހުން. ދެން އެމީހުންނާއެކީ ނަމާދު ކުރައްވާއިރުގަ ބަޤަރާ ސޫރަ ފެއްޓީމަ އެއްކަލަ އެތާ އިޤްތިދާވެގެން ނަމާދު ކުރާ މީހުންނަށް އުނދަގޫ ވާތީވެ. އެހެންވެގެން ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މުޢާޛު އިބްނު ޖަބަލް ބަޤަރާ ސޫރަ ކިޔަވާ ވިދާޅުވުމަށް މި އިންކާރު ކުރެއްވި. އިންކާރު ކުރައްވާފަ މި ވިދާޅުވަނީ، أفتان أنت يا معاذ؟ އޭ މުޢާޛޭ، ކަލޭގެފާނަކީ ފިތުނަވެރި ކުރުވާ ފަރާތަކީ ތޯއޭ؟ އެހެންވީމަ، މި މުޢާޛު އިބްނު ޖަބަލާ ގުޅިގެން، މުޢާޛު އިބްނު ޖަބަލްގެ މި ޢަމަލުފުޅާ ގުޅިގެން ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކުރައްވާފަ މި ޙަދީޘްފުޅު، މީ މި ޒަމާނުގަ އަދި މީގެ ތަންކޮޅެއް ކުރީގަވެސް މީހުން ވަރަށް ގިނައިން ފާހަގަކުރާ އަދި އިސްކުރާ ޙަދީޘެއް. އެހެންނަމަވެސް އެ ޙަދީޘް މާނަ ކުރުމުގަ އެ ޙަދީޘް އައިސްފާވަނީ ކޮން ޙާލަތެއްގަތޯ ނުބަލާ، އެ ޙަދީޘަށް ޢަމަލު ކުރުމަށް ގޮވާލެވޭ ޙަދީޘެއް. އެގޮތަކަށް ވެސް ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ދިގުކުރުމަށް އިންކާރު ކުރައްވަނީކީ ނޫން. އެހެންނަމަވެސް ނަމާދު ދިގުކުރަން ނުޖެހޭ ފަދަ ޙާލަތެއްގަ މާބޮޑަށް ދިގުކުރެވިގެން ދާތީވެ، އެކަމަށް ރަސޫލުﷲ ފާނު ރުހިވަޑައިނުގަތީ. ދެން މިއާ ބެހޭގޮތުން އަޅުގަނޑުމެން އިތުރަށް ވެސް ތަފްޞީލަށް ދާނަން. އަދި ދެން ހުކުރު ނަމާދުގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކިޔަވާ ވިދާޅުވަނީ ހުކުރު ނަމާދުގަ ފުރަތަމަ ރަކަޢަތުގަ ސޫރަތުލް ޖުމުޢަ، ދެން ދެވަނަ ރަކަޢަތުގަ ސޫރަތުލް މުނާފިޤޫން، ނުވަތަ ހުކުރު ނަމާދުގެ ފުރަތަމަ ރަކަޢަތުގަ سبح اسم ربك الأعلى، ދެވަނަ ރަކަޢަތުގަ ސޫރަތުލް ޣާޝިޔާ، هل أتاك حديث الغاشية، މި ދެ ސޫރަތް. އެއްބައިފަހަރަށް އެކަލޭގެފާނު ސޫރަތުލް ޖުމުޢަ ފުރަތަމަ ރަކަޢަތުގަ ކިޔަވާ ވިދާޅުވެއްޖިއްޔާ، ސޫރަތުލް ޖުމުޢަ ހަމަ ފެށުނީއްސުރެ ނިޔަލަށް. ފެށުނީއްސުރެ ނިޔަލަށް. އެގޮތުގަ ސޫރަތުލް ޖުމުޢާގެ ކުރީބަޔަށް ނުވަތަ ފަހަތުބަޔަށް ނޫން. ފެށުނީއްސުރެ ނިޔަލަށް ފުރަތަމަ ރަކަޢަތުގަ ކިޔަވާ ވިދާޅުވެއްޖިއްޔާ، ދެވަނަ ރަކަޢަތުގަ ސޫރަތުލް މުނާފިޤޫން ފެށުނީއްސުރެ ނިޔަލަށް ކިޔަވާ ވިދާޅުވޭ. ނުވަތަ އެކަލޭގެފާނު سبح اسم ربك الأعلى ފުރަތަމަ ރަކަޢަތުގަ ކިޔަވާ ވިދާޅުވެއްޖިއްޔާ، ސޫރަތުލް ޣާޝިޔާ ދެވަނަ ރަކަޢަތުގަ ކިޔަވާ ވިދާޅުވޭ. ދެން އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، ބައެއް މީހުން ކަންތައް ކުރާ ފަދައިން، ބައެއް ސޫރަތްތަކުގެ އެންމެ ފަހަތު ދެ އާޔަތް ނުވަތަ ތިން އާޔަތް ނުވަތަ ސޫރަތުގެ ފަހަތުކޮޅު، ސޫރަތްތަކުގެ ދިގު ސޫރަތްތަކުގެ ނުވަތަ މެދުމިންވަރުގެ ސޫރަތްތަކުގެ ނުވަތަ އެނޫންވެސް ސޫރަތްތަކުގެ އެންމެ ފަހަތުން ނިމެން އޮންނަ ދެ އާޔަތް ތިން އާޔަތް މިހެން ކިޔަވާލުމަކީ މީ އެގޮތަކަށް ވެސް ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރެއްވި ގޮތެއް ނޫނޭ. އެކަލޭގެފާނުގެ ހަދިޔާ ޚިލާފް ކަމެކޭ. އެކަލޭގެފާނު އެގޮތަކަށް ކަންތައް ކުރެއްވި ގޮތާ މުޅިން ޚިލާފް ގޮތެކޭ. އެކަލޭގެފާނު ޢީދުތަކުގަ ކިޔަވާ ވިދާޅުވަނީ ސޫރަތު ޤާފްއާ اقتربت الساعة وانشق القمر، ސޫރަތުލް ޤަމަރު. މި ދެ ސޫރަތް ހަމަ އެއްކޮޅުން އަނެއްކޮޅަށް. ސޫރަތު ޤާފް ފުރަތަމަ ރަކަޢަތުގަ ސޫރަތު ޤާފް އެއްކޮޅުން އަނެއްކޮޅަށް، قاف والقرآن المجيد އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔަވާ ވިދާޅުވަނީ. ދެވަނަ ރަކަޢަތުގަ اقتربت الساعة وانشق القمر، އެއީ ސޫރަތުލް ޤަމަރު ހަމަ އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔަވާ ވިދާޅުވަނީ. އަނެއްބައިފަހަރަށް ޢީދު ނަމާދުގަ سبح اسم ربك الأعلى ފުރަތަމަ ރަކަޢަތުގަ، ދެވަނަ ރަކަޢަތުގަ ސޫރަތުލް ޣާޝިޔާ ކިޔަވާ ވިދާޅުވަނީ. މީ އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރެއްވި ގޮތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެކަލޭގެފާނު ވަޑައިގެންފުމަށް ދާންދެން އެކަލޭގެފާނު ކަންތައް ކުރެއްވި ގޮތަކީ މީއޭ. އަދި މި ގޮތުން އެއްވެސް ބައެއް ނަސްޚުވެފަކާ ނެތޭ. ނަސްޚުވެފާ ނެތްކަން އެނގެނީ ކިހިނެއްތޯ؟ ނަސްޚުވެފާ ނެތްކަން އެނގެނީ ހަމަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ކަންތައް ކުރެއްވި ގޮތަށް އެކަލޭގެފާނުގެ ފަހުން ވަޑައިގެންނެވި، އެކަލޭގެފާނުގެ ފަހުން އިސްލާމީ ދައުލަތުގެ ވެރިކަން ކުރެއްވި އަލްޚުލަފާއު ރާޝިދޫން ކަންތައް ކުރެއްވި. އަލްޚުލަފާއު ރާޝިދޫން ކަންތައް ކުރެއްވީ ހަމަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރެއްވި ގޮތަށް ނަމާދުގަ ދިގުކޮށް ކިޔަވާ ވިދާޅުވަނީ. އެހެންވީމަ އަބޫބަކުރުގެފާނު ރަޟިޔަﷲ ޢަންހު އެއްދުވަހެއްގެ ފަތިސް ނަމާދުގަ ކިޔަވާ ވިދާޅުވީ ސޫރަތުލް ބަޤަރާ. ސޫރަތުލް ބަޤަރާ އެކަލޭގެފާނު ފަތިސް ނަމާދުގަ ކިޔަވާ ވިދާޅުވުމުން، އެކަލޭގެފާނު ފަތިސް ނަމާދުން ސަލާން ދެއްވި އިރުގަ އޭރު އިރު އަރަން ކައިރިވެއްޖެ. ދެން އިރު އަރަން ކައިރިވެފަ ހުރުމުން އަޞްޙާބު ބޭކަލުން އަބޫބަކުރުގެފާނު ރަޟިޔަﷲ ޢަންހުގެ ފަހަތްޕުޅުގަ ނަމާދު ކުރައްވަން ތިއްބެވި ބޭބޭފުޅުން ވިދާޅުވަނީ، އޭ ﷲގެ ރަސޫލާގެ ޚަލީފާއޭ، يا خليفة رسول الله، كادت الشمس تطلع. އޭ ﷲގެ ރަސޫލާގެ ޚަލީފާއޭ، އިރު އަރަން، އިރު ހަމަ ދެންމެ ދެންމެ އަރާފާނެ. އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، لو طلعت لم تجدنا غافلين. އިރު އެރިކަމުގަ ވިޔަސް އެ އިރަކަށް އަހަރެމެން ޣާފިލުވެގެން ތިއްބަކާ ނުފެނުނީހޭ. ވަކި ވިދާޅުވާ ކަހަލަ އެއީ މައްސަލައެއް ނޫނޭ. އިރު އެރިޔަ ދޭށޭ. އިރު އަރާގެން އާކަމުގަ ވިޔަސް އިރަކަށް ނުފެންނާނެ އަހަރެމެން ޣާފިލުވެގެން ތިއްބަކާ. އެ ކީއްވެގެންތޯ؟ ނަމާދުގަ މިތިބީ. އެމަ ޣާފިލުވެގެންނެއް ނޫނޭ މިތިބީކީ. ނަމާދުގައި މިތިބީ. އެމަ އިރު އެރިޔަސް މައްސަލައެއް ނެތޭ. ދެން ހަމަ އެގޮތަށް ޢުމަރުގެފާނު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވައަރްޟާހު، ޢުމަރުގެފާނު ފަތިސް ނަމާދުގަ ކިޔަވާ ވިދާޅުވާ ކަމަށް ވޭ ސޫރަތު ޔޫސުފް، އަދި ބައެއްފަހަރަށް ކިޔަވާ ވިދާޅުވޭ ސޫރަތު ނަޙްލް، އަދި ބައެއްފަހަރަށް ސޫރަތު ހޫދު، އަދި ސޫރަތު އަލް އިސްރާ، ނުވަތަ ސޫރަތު ބަނީ އިސްރާއީލް، ހަމަ އެއް ސޫރަތެއް، ސޫރަތުލް އިސްރާ، ނުވަތަ މިފަދަ ސޫރަތްތައް ޢުމަރުގެފާނު ފަތިސް ނަމާދުގަ ކިޔަވާ ވިދާޅުވޭ. އިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، ނަމާދުގަ ދިގުކޮށް ކިޔެވުން އެއީ މަންސޫޚް ކުރެވިފަ، ނަސްޚު ކުރެވިފައިވާ ކަމެއް ކަމުގަ ވާ ނަމަ، އެކަލޭގެފާނުންގެ ތެދުމަގުން، ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި އަލްޚުލަފާއު ރާޝިދޫން އެގޮތަކަށް ކަންތައްތަކެއް ނުކުރެއްވީހޭ. ދެން އިމާމް މުސްލިމް ރިވާކުރައްވާފަ ޙަދީޘްގަ ޖާބިރު އިބްނު ސަމުރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވާ ގޮތުގަ، كان رسول الله صلى الله عليه وسلم يقرأ في الفجر ق والقرآن المجيد، وكانت صلاته بعد تخفيفا. މިތާނގަ މި ނަމާދު ކުރުކޮށް ކުރުމަށް ގޮވާލާ، އެކަމަށް ހިތްވަރުދީ، އަދި ނަމާދު ދިގުކޮށް ކުރުމަށް އިންކާރު ކުރާ ބައެއް މީހުން ޙުއްޖަތެއް ގޮތުގަ ނަގާ ޙަދީޘެއް ޖާބިރު އިބްނު ސަމުރާ ވިދާޅުވެފަ ބަސްފުޅު. އިމާމް މުސްލިމް ރިވާކުރައްވާ ރިވާޔަތެއްގަ ޖާބިރު އިބްނު ސަމުރާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފަތިސް ނަމާދު ކުރައްވާ އިރުގަ، ޤާފް ވަލްޤުރްއާނިލް މަޖީދް، އެ ސޫރަތު ޤާފް ކިޔަވާ ވިދާޅުވޭ. އަދި އޭގެ ފަހުގަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ނަމާދުފުޅު ވަނީ، އަދި ރަސޫލުﷲ ގެފާނުގެ ނަމާދުފުޅު ވަނީ ލުއިކަން ކުރެވޭ ނަމާދެއް ގޮތުގައި. މިތާނގަ އޭގެ ފަހުގަ އެ މި އޮންނަ އޮތުމާ ބެހޭގޮތުން ޢިލްމުވެރިން މި ސުވާލު ކުރައްވަނީ. މާނަޔަކީ، ރަސޫލުﷲ ގެފާނު އެހެން ނަމާދު ކުރަން ފެއްޓެވީއްސުރެ، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅު ނިމެންދެން ލުއިކޮށް ނަމާދު ކުރައްވާ ވާހަކަ ހެއްޔޭ؟ ދެން އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، އަދި ޢިލްމުވެރިން ވިދާޅުވަނީ ނޫނެކޭ، އެއީ އެހެން ނޫނޭ މި ޙަދީޘްފުޅުގެ މުރާދަކީ. އެކަމަކު މުރާދަކީ ފަތިސް ނަމާދަށް ފަހުގަ ދެން އެކަލޭގެފާނު ކުރައްވާ ނަމާދުތައް ކުރައްވަނީ ލުއިކޮށްނޭ. އަދި އެކަލޭގެފާނު މި ޖާބިރު ބިން ސަމުރާ ވިދާޅުވަނީ، وكانت صلاته بعد تخفيفا. ދެން އެއަށް ފަހު އެކަލޭގެފާނު ކުރައްވާ ނަމާދުތައް ކުރައްވަނީ ލުއި ލުއިކޮށްނޭ. އެހެންވީމަ މާނަޔަކީ، ފަތިސް ނަމާދަށް ފަހުގަ ދެން އެކަލޭގެފާނު ކުރައްވާ ނަމާދުތައް، މާނަޔަކީ ސުންނަތް ނަމާދުތައް އެކަލޭގެފާނު ކުރައްވަނީ ލުއި ލުއިކޮށްނޭ. މިކަމަށް ބާރު ލިބޭ ޙަދީޘްތައް އެބަހުރި. އެ ޙަދީޘްގެ އެތެރެއިން ޙަދީޘަކީ އުއްމުލް ފަޟްލް ރަޟިޔަﷲ ޢަންހާ ރިވާ ކުރައްވާ ޙަދީޘް. އުއްމުލް ފަޟްލަކީ ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ މަންމާފުޅު. އުއްމުލް ފަޟްލް ވިދާޅުވަނީ، އުއްމުލް ފަޟްލްގެ ޙަދީޘްގަ އުއްމުލް ފަޟްލް މި ވިދާޅުވާ ބަސްފުޅަކީ، وقد سمعت ابن عباس يقرأ والمرسلات عرفا، فقالت: يا بني، لقد ذكرتني بقراءة هذه السورة، إنها لآخر ما سمعت من رسول الله صلى الله عليه وسلم يقرأ بها في المغرب. فهذا في، އަދި އުއްމުލް ފަޟްލް، އެއީ ޢަބްދުﷲ ބިން ޢައްބާސްގެ މަންމާފުޅު. ޢަބްދުﷲ ބިން ޢައްބާސް ނަމާދު، ޢަބްދުﷲ ބިން ޢައްބާސް والمرسلات عرفا މި ސޫރަ ކިޔަވާ ވިދާޅުވާތީވެ، ޢަބްދުﷲ ބިން ޢައްބާސްގެ މަންމާފުޅަށް އުއްމުލް ފަޟްލަށް މި އަޑު އިވިވަޑައިގަންނަވާނެ. އަޑު އިވިވަޑައިގަތީމަ، އެކަމަނާގެ ދަރިކަލުންނަށް ޢަބްދުﷲ ބިން ޢައްބާސްއަށް ވިދާޅުވާނީ، ދަރިފުޅާއޭ، ދަރިފުޅުގެ ކިޔެވުމުގެ އަޑު އިވުމުން ތިމަން ކަމަނާ ރަސޫލުﷲ ގެފާނު ކިޔަވާ ވިދާޅުވާތީވެ އެންމެ ފަހުން އަޑު އިވުނު ސޫރަތުގެ މަތިން ހަނދާން ވެއްޖެ. އެއީ އެންމެ ފަހުން ތިމަން ކަމަނާ ރަސޫލުﷲ ގެފާނު ކިޔަވާ ވިދާޅުވާތީވެ އަޑު އެއްސެވީ والمرسلات عرفا، މަޣްރިބް ނަމާދެއްގަ والمرسلات عرفا އޭ. މިތާނގަ އަދި މި އުއްމުލް ފަޟްލުގެ ބަސްފުޅުން އަޅުގަނޑު މި ދަލީލު ލިބިގެން ދަނީ، ރަސޫލުﷲ ގެފާނު ނަމާދުތައް ލުއިކޮށް ނުކުރައްވާ ކަމަށް ދަލީލު ލިބިގެން ދަނީ، والمرسلات عرفا އެއީ 50 އާޔަތް ހިމެނޭ ސޫރަތެއް. ކުރު އާޔަތްތަކެއް ނަމަވެސް 50 އާޔަތް ހިމެނޭ ސޫރަތެއް. އެ ސޫރަތް ރަސޫލުﷲ ގެފާނު ކިޔަވާ ވިދާޅުވަނީ މަޣްރިބް ނަމާދުގަ. ދެން މަޣްރިބް ނަމާދުގަ ކިޔަވާ ވިދާޅުވާތީ އުއްމުލް ފަޟްލަށް މި އަޑު އިވިވަޑައިގަންނަވާ. އުއްމުލް ފަޟްލަށް މި އަޑު އިވިވަޑައިގަންނާފިޔާ އެކަން ހިނގާގެން ދާނީ ހަމަ ޔަޤީނުން ވެސް މައްކާ ފަތަޙަ ކުރުމަށް ފަހުގަ. އެ ޢައްބާސް ރަޟިޔަﷲ ޢަންހު، ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވައަރްޟާހު، އެކަލޭގެފާނުގެ ޢާއިލާ މަދީނާއަށް ވަޑައިގެންނެވީ މައްކާ ފަތަޙަ ކުރުމަށް ފަހުގަ. ޢައްބާސްގެފާނު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ކުރިން އިސްލާމް ވެވަޑައިގެން ހުންނެވި ކަމުގަ ވިޔަސް އެކަލޭގެފާނު އިސްލާމްކަން ފާޅުކުރެއްވީ މައްކާ ފަތަޙަ ކުރެއްވުމުގެ ހަމަ ތަންކޮޅެއް ކުރިން އެއާ އެކަމާ ވިދިގެން. އެހެންމަ އުއްމުލް ފަޟްލު ވެސް ކުރިން އިސްލާމް ވެވަޑައިގެން ހުންނެވި ކަމުގަ ވިޔަސް އެކަމަނާ މަދީނާގެ މުޖުތަމަޢުގަ ވަޒަންވެރިވެވަޑައިގެންނެވުނީ މައްކާ ފަތަޙަ ކުރުމަށް ފަހުގަ. އެހެންވީމަ މިއިން އެނގޭ އެއްޗަކީ މި ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގެ ވަރަށް ފަހުކޮޅުގަކަން އުއްމުލް ފަޟްލަށް މި والمرسلات عرفا މަޣްރިބް ނަމާދުގަ ކިޔަވާތީ އަޑު އިވިވަޑައިގަންނަވާނީ. އެހެންމަ މިއިން އެނގޭ އެއްޗަކީ ރަސޫލުﷲ ގެފާނުގެ ޙަޔާތްޕުޅު ނިމެންދެން ވެސް ނަމާދު އެހާ ލުއި ލުއިކޮށްނެއް ނުކުރައްވައި، މެދުމިންވަރަކަށް ނުވަތަ ދިގުކޮށް އެކަލޭގެފާނު ނަމާދު ކުރައްވާ ކަމުގަ ވިޔޭ. ދެން އަދިވެސް ބައެއް މީހުން ޙުއްޖަތެއް ކަމުގަ ނަގާ ޙަދީޘަކީ، أيكم أم الناس فليخفف. ތިބާ މީހުންގެ ތެރެއިން އެއްވެސް މީހަކު މީސްތަކުންނާގެން އިމާމުވެ ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، ފަހެ ލުއިކޮށް، ލުއި ލުއިކޮށް ނަމާދު ކުރާހުށިކަމޭ. ރަސޫލުﷲ ގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ. އެއީ އިމާމް ބުޚާރީ، އަދި އިމާމް މުސްލިމް، އަދި އެނޫންވެސް އަބޫ ދާވޫދު، ނަސާއީ މި ބޭބޭފުޅުން ރިވާ ކުރައްވާ ޙަދީޘެއްގެ ތަންކޮޅެއް. أيكم أم الناس فليخفف. ތިބާ މީހުންގެ ތެރެއިން އެއްވެސް މީހަކު އިމާމުވެ، މީސްތަކުންނާގެން އިމާމުވެ ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، ލުއި ލުއިކޮށް ނަމާދު ކުރާހުށިކަމޭ. ދެން ހަމަ މިފަދަ އަނެއް ޙަދީޘަކީ އަނަސްގެފާނު ވިދާޅުވަނީ، ރަޟިޔަﷲ ޢަންހު، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ނަމާދުފުޅާ ބެހޭގޮތުން އެކަލޭގެފާނު ވިދާޅުވަނީ، كان رسول الله صلى الله عليه وسلم أخف الناس صلاة في تمام. އަނަސްގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ ނަމާދު ފުރިހަމަކޮށް ކުރެއްވުމުގެ ގޮތުން، ނަމާދު ފުރިހަމަކޮށް ކުރައްވާ އިރުވެސް އެންމެ ލުއިކޮށް ނަމާދު ކުރައްވާ ފަރާތަކީ ރަސޫލުﷲ ގެފާނޭ. ނުވަތަ އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ނަމާދު ފުރިހަމަކޮށް، އެކަމަކު އެންމެ ލުއިކޮށް ނަމާދު ކުރައްވާ ފަރާތަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައޭ. އެހެންވީމަ މި ޙަދީޘްފުޅުތަކުން ބައެއް މީހުން މި ޙުއްޖަތް ނަގަނީ އިމާމު ނަމާދު ކުރާއިރު ނުވަތަ ޖަމާޢަތުގެ ނަމާދުގަ ޤުރުއާން ކިޔެވުން އޮންނަން ޖެހެނީ ކުރުކޮށޭ، ނަމާދު ކުރަން ޖެހެނީ ލުއިކޮށޭ، ނަމާދު ދިގުކޮށްގެން ނުވާނެ. އެހެންނަމަވެސް، އިބްނުލް ޤައްޔިމް އަދި އެނޫންވެސް ޢިލްމުވެރިން ވިދާޅުވަނީ، މި ޙަދީޘްފުޅުތަކުން އެ ރައުޔަކަށް ދަލީލެއް ނުލިބޭ، ޙުއްޖަތެއް ނުލިބޭ. ސަބަބަކީ، ލުއިކޮށް ނަމާދު ކުރުމަކީ މީ ވަރަށް ނިސަބީ ކަމެއް. ވާހަކަ އަޅުގަނޑުމެން ކަނޑައެޅިގެން ވަކި މިންވަރަކަށް ކުރީމަ މީ ލުއި ނަމާދެކޭ، މީ ދިގު ނަމާދެކޭ، އެހެން ކަނޑައެޅުން އެއީ ވަރަށް އުނދަގޫ ކަމެއް. އެހެންވީމަ، ލުއި ނަމާދާ، ދިގުކޮށް ކުރާ ނަމާދާ، މެދުމިން ނަމާދާ، މިކަމުގަ އަޅުގަނޑުމެން ދާންޖެހެނީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޢަމަލުފުޅުތަކަށް. އެގޮތުގަ އަޅުގަނޑުމެން ވަކި މިންވަރެއް ކަނޑައަޅާފަ މިހާވަރަށް ނަމާދު ކޮށްލީމަ މީ ލުއި ނަމާދެކޭ، މިހާވަރަށް ނަމާދު ކޮށްލީމަ މި ނަމާދު މާ ދިގުވެއްޖެ، މިހާވަރަށް ނަމާދު ކުރީމަ މި ދޭތެރޭ މެދުގަ މެދު މިންވަރަކަށް ކަމުގަ ހިމެނެނީ. މިހެން އަޅުގަނޑުމެންނަކަށް ކަނޑައެއް ނޭޅޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ދާންޖެހެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޢަމަލުފުޅުތަކަށް. އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތަކަށް ބަލާއިރުގަ، އެކަލޭގެފާނު ލުއިކޮށް ކުރައްވާ ނަމާދު މި ކުރައްވަނީ ކުރިންވެސް ދެންނެވުނު ފަދައިން ހަމަ ކަނޑައެޅިގެން ކޮންމެ ސަބަބެއް މެދުވެރިވުމުން. ދެން މެދުމިން ގޮތުގަ ކުރައްވާ ނަމާދު އެބަހުރި، ދެން ދިގުކޮށް ކުރައްވާ ނަމާދު އެބަހުރި. އެހެންވީމަ އެކަލޭގެފާނު ދިގުކޮށް ކުރައްވާ ނަމާދު އެއީ ދިގު ނަމާދުތަކީ. މިސާލަކަށް ބައެއް ފަހަރަށް ކުރިންވެސް ދެންނެވުނު ފަދައިން ސޫރަތުލް އަޢުރާފް ކިޔަވާ ވިދާޅުވޭ. ދެން އެކަލޭގެފާނު މެދުމިނުގެ ނަމާދު ކުރައްވާއިރުގަ އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާ ސޫރަތްތަކެއް އެބަހުރި. ކުރުކޮށް ކުރައްވާއިރުގަ ވަކި ސަބަބުތަކާ ލާގެން މެނުވީ އެގޮތަކަށް ވެސް އެންމެ ކުރުކޮށް އެކަލޭގެފާނު ނަމާދު ކުރައްވާފަކާ ނެތް. ކުރިންވެސް ދެންނެވުނު ފަދައިން މިސާލަކަށް އެކަލޭގެފާނުގެ އާލާސްކަންފުޅުގެ ސަބަބުން ނަމާދު ވަރަށް ބޮޑަށް ލުއި ކުރައްވާފާނެ. ނުވަތަ ދަތުރުމަތީގަ ވާތީވެ ނަމާދު ލުއި ކުރައްވާފާނެ. ނުވަތަ ކުޑަކުއްޖެއް ރޯ އަޑު އިވޭތީވެ އެކަލޭގެފާނު ނަމާދު ލުއި ކުރައްވާފާނެ. އެހެން ނޫނީ ވިއްޔާ، އެކަލޭގެފާނުގެ ނަމާދަކީ އާންމު ގޮތެއްގަ އެކަށީގެންވާ މިންވަރަކަށް ދިގު ނަމާދެއް. އެހެންވީމަ، މި ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މި ސުންނަތަށް ބަލާއިރުގަ، އިމާމް މީހާ އޭނަގެ ފަހަތުގަ ނަމާދު ކުރާ މީހުންގެ ބަލިކަށިކަމާ އެމީހުން ބޭނުން ޖެހިފައިވާ މިންވަރު އޭނަ ދެނެގަންނާނީ. މިސާލަކަށް ނަމާދު ކުރާ މީހުންގެ ތެރޭގަ ވަރަށް ބަލިކަށި މީހުން ތިބިދާނެ. ނަމާދު ކުރާ މީހުންގެ ތެރޭގަ ބޭނުން ޖެހިފައިވާ މީހުން ތިބިދާނެ. އެމީހުންގެ ޙާލަތަށް ބަލާފަ، ވިސްނާފަ، މި ނަމާދު ދިގުކުރުމާ ލުއިކުރުން ކަނޑައަޅާނެ. އެއްގޮތަކަށްވެސް މި ނަމާދު ކުރަން އައިސް ތިބޭ މީހުންގެ ތެރޭގަ ނަމާދު ދިގުވެގެން ދާތީ އެކަމާ ރުޅި އަންނަ މީހުން، އެމީހުން ބޮޑާ އެއްޗަކަށް ބަލާކަށް ނުޖެހޭނެ. އެ ކީއްވެގެންތޯ؟ މާނައަކީ އެމީހުން ކަމެއް އޮތީތީކީ ނޫން، ހަމަ އެކަނި ނަމާދު ދިގުވީމަ އެމީހުން ގާތަށް ރުޅި އަންނަނީ. އެހެންނަމަވެސް، ނަމާދު ކުރާ މީހުންގެ ތެރޭގަ ތިބިދާނެ އެމީހުންގެ ޙާލަތު ނިޔާކުރާ ގޮތުން އަވަހަށް ތަނަކަށް ދާން ބޭނުން މީހުން. މިސާލަކަށް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ނަމަ ތިބިދާނެ މަސްވެރިން. އެމީހުން މަސްވެރިން ބޭނުންވާނެ އެމީހުން އެން ހޯދުމަށްޓަކާ ފަތިހު އަވަހަށް ފުރާގެން ދާން. އެހެންވެއްޖެއްޔާ އެބައޮތް ސަބަބެއް. ނަމާދު ކުރާ މީހުންގެ ތެރޭގަ ތިބިދާނެ ބަލިކަށި މީހުން، ގިނަ އިރުކޮޅަށް ނުހުރެވޭ މީހުން. އެއޮތީ ސަބަބެއް. ނަމާދު ކުރާ މީހުންގެ ތެރޭގަ ތިބިދާނެ ދަރިން ގޮވައިގެން އައިސް ތިބޭ މަންމައިން. ދަރިން ގޮވައިގެން އައުމަކީ މިސްކިތަށް އައުމަކީ އެއްގޮތަކަށްވެސް ގޯސްކަމެއް ނޫން. އެހެންވީމަ އެފަދަ ޙާލަތުގަ އެ ކުޑަކުދިން ރޯ އަޑު އިވިދާނެ. އެހެންވީމަ އެ މީހުންނަށްޓަކާ ނަމާދު ލުއިކުރުން އެ ރަނގަޅު ކަމެއް. މި ކަހަލަ މަޤްބޫލު ސަބަބެއް ޢުޛުރެއް ނެތި، ހަމައެކަނި ނަމާދު ދިގުކުރާތީ ރުޅި އަންނަ މީހުން ބުނާ ބަހަކަށް އެއްގޮތަކަށްވެސް ބަލާކަށް ނުޖެހޭނެ. އެ ބަލަން ނުޖެހެނީ ކީއްވެގެންތޯ؟ އެއިން މީހަކު އިންސާނުންގެ ތެރޭގަ ހިމެނޭ ބޮޑު މީހެއް ކާރިއަށް، މުއްސަންޖެއް ކާރިއަށް، ވެރިއެއްގެ ކާރިއަށް ގޮއްސަ، އޭނަޔާ ވާހަކަ ދައްކާއިރު ކިތަންމެ ގިނަ އިރެއް ވިޔަސް އޭނަ ފުއްސެއް ނުވާނެ. ކިތަންމެ ގިނަ އިރެއް ވިޔަސް އޭނަ އާފުރިގެން ފޫހިވެގެންނެއް ނުވަތަ ތަން ފަޔާ ބުރަކަށްޓާ ތަންތަން ކަހާތީ ވެސް ނޫޅޭނެ. އެހެންވެއްޖިއްޔާ، މި ޚާލިޤުވަންތަ، ރާޒިޤުވަންތަ، މަތިވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިފުޅުމަތީގަ މި ހުއްޓި އެކަލާނގެ މި ދަންނަވަނީ. އެހެންވީމަ އެ ޙާލަތުގަ ފޫހި ނުވުން މާ އައުލާކަން ބޮޑުވެގެން ވޭ. ތިމާ ފޫހި ވީކަމުގަ ވިޔަސް އޭނަ އަމިއްލަ ނަފްސު މި ހެޔޮގޮތުގަ އޮބެހެއްޓުމަށްޓަކާ އޭނަ ނަފްސަށް ހަނދާންކޮށްދޭނީ މިހުރީ ކޮން ފަރާތެއްގެ ކުރިމަތީގަތޯ. އެހެންވީމަ މިދެންނެވި ފަދައިން އެއްވެސް ކަހަލަ ޢުޛުރެއް ނެތި ނަމާދު ދިގުވެގެން އުޅޭތީވެ ކަންބޮޑުވާ މީހުންގެ ވާހަކަ ބަލާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް ޢުޛުރު އޮވެގެން ނަމާދު ދިގުވުމުގެ ސަބަބުން އެމީހުންނަށް އުނދަގޫވާ މީހުންނަށްޓަކާ ނަމާދު ލުއިކުރުން އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތުގެ ތެރެއިން ހިމެނިގެންވާ ކަމެކޭ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ހަނދާންކުރަން ޖެހޭނެ ކަމަކީ. ދެން އިބްނުލް ޤައްޔިމް ވިދާޅުވާ މި އާދެ، އަނެއް ވާހަކަޔަކީ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްގޮތަކަށް ވެސް އެއްވެސް ނަމާދަކަށް، ހުކުރު ނަމާދާ ދެ ޢީދު ނަމާދު ފިޔަވާ އެހެން އެއްވެސް ނަމާދަކަށް އަބަދު އަބަދު އެއް ސޫރަތެއް ކަނޑައެޅިގެން ވިދާޅުވާ ކަމަކަށެއް ނުވޭ. އެއްބައި ފަހަރަށް އެއް ސޫރަތް، އަނެއްބައި ފަހަރަށް އަނެއް ސޫރަތް. މިދެންނެވި ރިވާޔަތްތަކުގައި ތަފާތު ސޫރަތެއް އައިސް އެބަހުރި. އަބަދުވެސް އާދަ ގޮތެއްގަ އެއް ސޫރަތެއް ނުވަތަ އެއް ސޫރަތެއް މި ވިދާޅުވާ ކަމަށް ވަނީ ދެ ޢީދު ދެ ނަމާދުގައްޔާ ހުކުރު ނަމާދުގަ. ހުކުރު ނަމާދުގަ ކުރިން ދެންނެވުނު ފަދައިން ފުރަތަމަ ރަކަޢަތުގަ ސޫރަތުލް ޖުމުޢަ، ހަމަ އެއްކޮޅުން އަނެއްކޮޅަށް، ދެވަނަ ރަކަޢަތުގަ ސޫރަތުލް މުނާފިޤޫން އެއްކޮޅުން އަނެއްކޮޅަށް. ނުވަތަ ހުކުރު ނަމާދުގެ ފުރަތަމަ ރަކަޢަތުގަ سبح اسم ربك الأعلى، ދެވަނަ ރަކަޢަތުގަ ސޫރަތުލް ޣާޝިޔާ. އެހެން ކިޔަވާ ވިދާޅުވޭ. ހަމަ އެގޮތަށް ޢީދު ނަމާދުގަ ވެސް سبح اسم ربك الأعلى އަދި ސޫރަތުލް ޣާޝިޔާ ކިޔަވާ ވިދާޅުވާ ކަމެއް، އަދި ސޫރަތުލް ޣާޝިޔާ ދެވަނަ ރަކަޢަތުގަ ކިޔަވާ ވިދާޅުވާ ކަމެއް ވޭ. އަދި ޢީދު ނަމާދުގަ ބައެއް ފަހަރަށް ކުރިން ވެސް ދެންނެވުނު ފަދައިން ސޫރަތު ޤާފް އަދި ދެން ދެވަނަ ރަކަޢަތުގަ ސޫރަތުލް ޤަމަރު ކިޔަވާ ވިދާޅުވާ ކަމެއް ވޭ. އެހެން ނޫނީ އެކަލޭގެފާނު އެހެން ނަމާދުތަކުގަ އެގޮތަކަށް ވެސް ވަކި ސޫރަތެއް، ވަކި ނަމާދަކަށް އެހެން ޚާއްޞަ ކުރައްވާ ކަނޑައަޅުއްވާފަކާ ނުވޭ، އިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ. ދެން އަނެއް ކަމަކީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހަދީޘްގެ ތެރެއިން، އެކަލޭގެފާނުގެ ސުންނަތުގެ ތެރެއިން ހިމެނިގެން ވާ ކަމެއް، ކޮންމެ ސޫރަތެއް ކިޔެވި ކަމުގަ ވެސް އެ ސޫރަތް އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔަވާ ނިންމުން. ނުވަތަ އެއް ރަކަޢަތުގަ އެ ސޫރަ ކިޔަވާ ނިންމާލުން، ނުވަތަ ދެ ރަކަޢަތުގަ ވެސް އެ ސޫރަ ފުރިހަމަކޮށް ނިންމާލުން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ތެރޭގަ އާންމު ގޮތެއްގަ މަޝްހޫރުވެފަ އޮންނަހެން، ސޫރަތުގެ މެދުތެރެއިން ތިން އާޔަތް ކިޔަވާލާފަ، ދެން ދެވަނަ ރަކަޢަތުގަ ކޮންމެސް އެހެން ސޫރަތެއްގެ ހަތަރު އާޔަތެއް، ތިން އާޔަތެއް، ދެ އާޔަތެއް ކިޔެވުން، ނުވަތަ ސޫރަތުގެ ފަހުކޮޅު ދެ އާޔަތެއް، ތިން އާޔަތެއް ކިޔަވާފަ، ދެވަނަ ރަކަޢަތުގަ އެހެން ސޫރަތެއް ކޮންމެސް ދެތިން އާޔަތެއް ކިޔެވުން، ނުވަތަ ކުރީކޮޅުން ނަމަވެސް ދެތިން އާޔަތެއް ކިޔަވާފަ، ދެން އަނެއްކާ ދެވަނަ ރަކަޢަތުގަ އެހެން ސޫރަތަކުން ކޮންމެސް އާޔަތްތަކެއް ކިޔެވުން. މީކީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހަދީޘްގަ ހިމެނިގެން ވާ ކަމެއް ނޫން. ރަސޫލުﷲގެފާނުގެ ހަދީޘަކީ ސޫރަތް އެއްކޮޅުން އަނެއްކޮޅަށް ނަމާދުގަ ނިންމާލުން. އެއީ އެއް ރަކަޢަތް ކަމުގަ ވިޔަސް، ދެ ރަކަޢަތް ކަމުގަ ވިޔަސް. އެ ސޫރަތް ދިގު ކަމުގަ ވާނަމަ، ދެ ރަކަޢަތުން އެ ސޫރަތް ނިންމާލުން. އެގޮތަކަށް ވެސް ސޫރަތުގެ ފަހުކޮޅުން އާޔަތްކޮޅެއް، ސޫރަތުގެ މެދުތެރެއިން އާޔަތްކޮޅެއް ކިޔެވުން އެއީ، އެގޮތަކަށް ވެސް އެކަލޭގެފާނު ކިބައިން ރިވާވެފައިވާ ކަމެއް ނޫނޭ އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ. ވިދާޅުވަނީ، فلم يحفظ عنه. އިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، أما قراءة أواخر السور وأوساطها فلم يحفظ عنه. ސޫރަތްތަކުގެ މެދުތެރެއިންނާ، މެދުތެރެއިން އާޔަތްކޮޅަކާ، ނުވަތަ ސޫރަތްތަކުގެ ފަހުކޮޅުން އާޔަތްކޮޅަކާ ކިޔެވުން މީ ރަސޫލުﷲގެފާނު ކިބައިން އެއްގޮތަކަށް ވެސް ރިވާވެގެންވާ ކަމެއް ނޫނޭ. ދެން ބައެއް ޙާލަތްތަކުގަ، އަދި ޚާއްޞަކޮށް ސުންނަތް ނަމާދުގަ އެކަލޭގެފާނު އެބައޮތް އެއް ރަކަޢަތެއްގަ ދެ ސޫރަ ކިޔަވާ ވިދާޅުވެފަ. އެކަމަކު މި ނަވާފިލްތަކުގަ ސުންނަތް ނަމާދުތަކުގަ އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، وأما في، އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ އެކަމަކު ފަރުޟު ނަމާދެއްގަ މިފަދައިން ކަންތައް ކުރެއްވި ކަމެއް އައިސްފަކާ ނުވެޔޭ. ދެން އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، އިބްނު މަސްޢޫދު ރިވާކުރައްވާ ޙަދީޘް، އިބްނު މަސްޢޫދު ކިބައިން ރިވާކުރައްވާ ޙަދީޘްގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއް ނަމާދެއްގަ މި އެއްކޮށް ކިޔަވާ ވިދާޅުވާ ސޫރަތްތައް ތިމަންކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވައޭ. އަބަދުވެސް އެ ސޫރަތެއް ކިޔަވާ ވިދާޅުވެއްޖެޔާ، އެއާ އެކީގަ ދެން ގެންނަވާ ސޫރަތް ތިމަންކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވައޭ. އާދެ، އެ ޙަދީޘުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނެ. އިބްނު މަސްޢޫދުގެ މި ޙަދީޘްގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، އާދެ، އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް މި ގެނެސްދެއްވަނީ ކޮންކޮން ސޫރަތެއްކަން އެކި އެކީގަ ރަސޫލުﷲގެފާނު ކިޔަވާ ވިދާޅުވަނީ. އެމަ ޢަބްދުﷲ ބިން މަސްޢޫދު ރިވާކޮށްދެއްވާ ގޮތުގަ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސޫރަތުއް ރަޙްމާންއާ ސޫރަތުއް ނަޖްމާ އެއް ރަކަޢަތެއް ކިޔަވާ ވިދާޅުވޭ. މާނައަކީ މި ދެ ސޫރަތް އަބަދުވެސް އެކީގަ ނުވަތަ ނިކަން ގިނައިން އެކަލޭގެފާނު އެކީގަ ކިޔަވާ ވިދާޅުވަނީ މި ސުންނަތް ނަމާދުތަކުގަ. ސޫރަތުއް ރަޙްމާން ކިޔަވާ ވިދާޅުވާ، ސޫރަތުއް ނަޖްމް ހަމަ އެއް ރަކަޢަތުގަ ކިޔަވާ ވިދާޅުވަނީ. ދެން اقتربت الساعة، އެ ސޫރަތުލް ޤަމަރު ކިޔަވާ ވިދާޅުވެއްޖިއްޔާ، ސޫރަތުލް ޙާއްޤަ ކިޔަވާ ވިދާޅުވަނީ. ދެން ސޫރަތުއް ޠޫރުއާ ސޫރަތުއް ޛާރިޔާތް އެއް ރަކަޢަތެއްގަ ކިޔަވާ ވިދާޅުވަނީ. ދެން إذا وقعت الواقعة، ސޫރަތުލް ވާޤިޢާއާ ސޫރަތު ނޫން، އެ ނޫން والقلم وما يسطرون، މި ދެ ސޫރަތް އެއް ރަކަޢަތެއް ކިޔަވާ ވިދާޅުވަނީ. ދެން ހަމަ އެގޮތަށް سأل سائل بعذاب واقع، އެ ސޫރަތުލް މަޢާރިޖް، އެ ސޫރަތާ ސޫރަތުން ނާޒިޢާތާ އެއް ރަކަޢަތެއް ކިޔަވާ ވިދާޅުވޭ. ويل للمطففين، އެ ސޫރަތުލް މުޠައްފިފީނާ عبس وتولى، މި ދެ ސޫރަތް އެއް ރަކަޢަތެއް ކިޔަވާ ވިދާޅުވޭ. އަދި ސޫރަތުލް މުއްދައްޘިރްއާ ސޫރަތުލް މުއްޒައްމިލްއާ އެއް ރަކަޢަތެއް ކިޔަވާ ވިދާޅުވޭ. ދެން هل أتى على الإنسان حين من الدهر، އެ ސޫރަތުލް އިންސާންއާ ސޫރަތުލް ޤިޔާމާ، لا أقسم بيوم القيامة، މި ދެ ސޫރަތް އެއް ރަކަޢަތެއް ކިޔަވާ ވިދާޅުވޭ. ދެން عم يتساءلون، އެ ސޫރަތާ ސޫރަތުލް މުރްސަލާތް އެއް ރަކަޢަތެއްގަ އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވޭ. އަދި މީ އެއް ރަކަޢަތެއްގަ ދެ ސޫރަ ކިޔަވާ ވިދާޅުވުމުގަ އެކަލޭގެފާނު ނިކަން ގިނައިން އެކަލޭގެފާނު ބޭނުންކުރައްވާފަ ހުރި ސޫރަތްތައް ނުވަތަ އެކަލޭގެފާނު ބޭނުންކުރައްވާ ރިވާ ވެފަވާ ސޫރަތްތައް. މީ ނަވާފިލްތަކުގަ، ފަރުޟު ނަމާދުތަކުގަ މިފަދައިން ކަންތައް ކުރައްވާފަ ވާކަމަކަށް ވާރިދެއް ނުވޭ އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ. އަދި މީ އަލްއިމާމް އިބްނުލް ޤައްޔިމް ރަޟިޔަﷲ ޢަންހު ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ މަޝްހޫރު ރީތި އަދި މަތިވެރި ފޮތެއް ޒާދުލް މަޢާދު ފީ ހަދްޔި ޚައިރިލް ޢިބާދު މި ފޮތުގަ އެކަލޭގެފާނު މި ވާހަކަ ދައްކާފައިވޭ. އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ދުވަހަކުން އަޅުގަނޑު ހަމަ މި މައުޟޫޢުގަ ރަސޫލުﷲގެފާނު ކިޔަވާ ވިދާޅު، ސޫރަތްތައް ކިޔަވާ ވިދާޅުވުމާ ބެހޭގޮތުން ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވާ ވާހަކަތައް އަދި ވަގުތު އޮތްޖިއްޔާ ނައިލުލް އައުޠާރުގަ އިމާމް ޝައުކާނީ ހަމަ އެ މަސަލާގަ ގެންނަވާފަ ވާހަކަތައް އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް ދެންނެވޭތޯ ބަލާނަން. جزاكم الله خيرا، وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين، والحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.